นใดอันใดเฮาก็เน้นให้ แม้กระทั่งการสวดมนต์ สวดมนต์เฮาก็หาคัดตั้งแต่บทที่ว่าสำคัญๆ เลย แต่ว่าแต่ละมื้อแต่ละมื้อให้ทุกคนตั้งใจจดจ่ออยู่ในการสวดสาธยายคำสอนพุทธเจ้าเด้นั่น เฮาบ่ได้สวดเพื่อขลังดอก เฮาบ่ได้สวดเพื่อว่าสิเอาอิหยังดอก แต่ว่าเฮาสวดนี่เป็นการรักษาพุทธวจนะ คือคำสอนพุทธเจ้า บ่ว่าสิเป็นบทธรรมจักร อทิตตปริยายสูตร อนัตตลักขณสูตร ปฏิจจสมุปบาท ล้วนแล้วแต่เฮาเน้นถึงเป็นคำสอนพุทธเจ้า เป็นออกจากพระโอษฐ์ ออกจากพระปาก เน้น แม่นเฮาสิบ่ จุดสำคัญของมันคือความตั้งใจของเฮา ที่เฮาจ่ออยู่ในคำสวด อยู่ในคำสอนนั่นเด้ สัจฉายะแปลว่าสาธยายคำสอนของพุทธเจ้าอันออกจากพระโอษฐ์ เน้นจ่ออยู่ในหั่น นี่กะ ในขณะที่เฮาจ่อในคำสวดนั่น คำสอนนั่น จิตมันก็รวมเป็นหนึ่งได้แล้ว ในระดับของการรวมของอันหนึ่ง ก็เรียกว่าบ่อยากให้เฮ็ดเล่น นั่นเป็นคำสอนที่ว่าด้วยหมวดแห่งการปฏิบัติ ว่าด้วยหมวดแห่งปัญญาทั้งเบิดนั่นแหละ ที่ว่า ธรรมจักร อนัตตลักขณะ อทิตตปริยายะ จั่งซี้ ปฏิจจสมุปบาทเนี่ย ล้วนแล้วแต่เป็นการเน้นหัวใจมันเลยเด้นี่ แล้วก็ว่าด้วยกรรมฐานทั้งเบิด บ่ว่าสิเป็นอายตนะ 12 18 อินทรีย์ 22 เรียกว่ากรรมฐานปาฐะ รวมมาทั้งเบิดอยู่แล้ว ที่เพิ่นรวบรวมให้เฮาไว้ ปาฐะคือแนวทาง ปาฐกถานั่นแหละ หรือว่ากรรมฐานปาฐะเป็นบทบาทอันสำคัญ หรือว่าให้พวกเฮาเน้น ต่อมา มื้อนี้เป็นรอบของจั่งซี้นะ มื้อนี้เป็นรอบของธรรมจักร ล้วนแล้วแต่เป็นแนวนัยยะแห่งปัญญา หรือว่าปัญญานิเทศก็ว่าได้ เป็นแนวน่ะ ให้เฮาพิจารณาถึงความจริงของชีวิตจั่งซี้นะ ส่วนมื้อต่อมาเป็นการสวดพระปริตร ปริตรแปลว่าปกป้องคุ้มครอง ถ้าเฮาตั้งใจเน้นจดจ่อของมัน ในขณะที่เฮาสวด จิตเฮาก็รวมเป็นหนึ่ง หนึ่งอยู่ในหั่นแหละ บ่ว่าสิเป็นบทอเสวนา หรือมงคลสูตรเนี่ย แต่ว่าในคำว่าบทมงคลสูตรนี่ ล้วนแล้วแต่เป็นคำสอนอีกเด้ ในคำสอนทั้งหลายเหล่านั้น บ่ว่าสิเป็นเทวดาและมนุษย์ ถ้าสิเว้าเรื่องราวของที่มาของคำว่าบทมงคลสูตรเนี่ย มนุษย์และเทวดาทั้งหลายแบ่งออกเป็นฝักเป็นฝ่ายสองพวก ที่ว่าพูดถึงเรื่องความเป็นมงคลทั้งเบิด มีหยังแน่ บางคนก็เอาภูเขาเป็นมงคล ต้นไม้เป็นมงคล หมู่เทพเทวดาเป็นมงคล การเห็นเป็นมงคล การได้ยินเป็นมงคล คือเสียง รูปภาพเป็นมงคล บางคนก็เอาสัตว์เป็นมงคลเนี่ย ถกเถียงกันมาถึง 12 ปี จนกว่าว่าพระพุทธเจ้าเฮาตรัสรู้ขึ้นมาแล้ว เกิดความโกลาหลระหว่างมนุษย์กับเทวดา และจั่งว่าพวกเทวดา รุกขเทวดาทั้งหลายเลยขึ้นไปทูลถามพระอินทร์ พระอินทร์เลยบอก ตอนนี้พระพุทธเจ้าเกิดขึ้นหรือยัง บอกเกิดขึ้นแล้ว พระพุทธเจ้าเกิดขึ้นแล้ว คือเป็นหยังคือบ่ไปถามพระพุทธเจ้านะ เลยเป็นที่มา แล้วก็หมู่เทวดา คือหัวหน้าเทวดาทั้งสี่นั่นแหละ พวกท้าวธตรถะ ท้าวกุเวน เนี่ยก็เข้าเฝ้า ประมาณตี 3 เข้าเฝ้าพุทธเจ้า พุทธเจ้าแสดงในความเป็นมงคล มีความละเอียดลึกซึ้งเด้ มงคล 38 นั่น มันบ่แม่นแค่ว่าสิเป็น คำว่าปริตรก็ถูกต้องอยู่ ถ้าผู้ใดปฏิบัติตามมงคล 38 ได้ เป็นการคุ้มครองตัวเองจนถึงนิพพานเลยหมดละ ตั้งแต่ว่า อเสวนาจะพาลานัง พุ้นล่ะ อย่าไปสนทนากับคนพาล อย่าไปคบคนพาลเด้อ ให้คบกับนักปราชญ์ ให้คบกับบัณฑิตเด้อ แล้วเพิ่นก็บอกการปฏิบัติหรือการกระทำตัว คิดแบบนี้เป็นมงคล พูดแบบนี้เป็นมงคล กระทำแบบนี้เป็นมงคล ไล่ไป คบนักปราชญ์บัณฑิตเป็นมงคล ไล่ไป อุปัฏฐากอุปถัมภ์บิดามารดา เป็นมงคล ไล่ไปสงเคราะห์ญาติ สงเคราะห์บุตรภรรยา พุ้นละ จนถึงที่สุดว่า ภูตัสสะโลกธัมเมหิ จิตตังยัสสะนะกัมปติ จิตที่ถูกโลกธรรมกระทบแล้วย่อมไม่หวั่นไหว เป็นมงคลอันสูงสุด เป็นผู้รู้แจ้งซึ่งแห่งพระนิพพาน เป็นมงคลอันสูงสุด ไล่ไปจนว่าฮอดพุ้น เนี่ย ถ้าเฮาตั้งใจจดจ่อ บทพระปริตรนี่ ต่อมาก็เป็นบทญาณีจั่งซี้ เป็นการทำความผูกมิตรกับพวกภูตทั้งหลาย บ่ว่าสิเป็นพวกยักษ์นาคครุฑคนธรรพ์กุมภัณฑ์หยังก็ว่าไป เป็นการทำความผูกมิตรกัน ถ้าเฮากล่าวสิ่งเหล่านี้ออกไปจั่งซี้ เสียงมันก็สิสะเทือนไปกับพวกนั่นละ พวกกายทิพย์ เว้ารวมๆ เอาว่าเป็นพวกกายทิพย์ เขาก็ ตอนในขณะที่เฮาจ่อจิตใจของเฮาเอง คือตั้งใจอยู่ในบทสวดนี่ เขาก็ฟังเด้ บ่แม่นเขาบ่ฟังเด้ เขาได้รับความปลาบปลื้มจากความตั้งใจของเฮา แผ่กระแสเสียงสวดออกไปนี่ ออกจากกระแสใจเฮาที่ตั้งใจเด้ ก็ไป ก็ได้รับการปกป้องคุ้มครองเอง ที่เรียกว่าพระปริตรนั่นแหละ แล้วก็ต่อมาก็เป็นบทญาณี บทญาณีว่าไปแล้ว บทญาณีก็ว่าโดยคุณของพระรัตนตรัยนั่นแหละ ก็ว่าไปแล้ว เว้ารวมๆ เอา แต่ผู้ใดมีหนังสือก็ไปอ่านคำแปลเอาเด้อ เอาไปอ่านคำแปลเอา อันใด กล่าวโดยว่า กล่าวคำเป็นสัจจะนั่นแหละ เป็นรัตนะอันสูงสุด แม่นหยังแน่ ก็พระพุทธธรรมพระสงฆ์มั่ง ก็ว่าไป พระพุทธเจ้าสิกล่าวพระพุทธกับพระธรรม เป็นมงคล เป็นรัตนะอันประเสริฐสูงสุด วรรคต่อมาที่ว่ามันจั่งเป็นพระอานนท์ได้เป็นผู้กล่าวต่อนะ มีการถกเถียงกันเรื่องว่าเป็นน้ำมนต์หรือบ่เป็นน้ำมนต์ เกิดความแห้งแล้งอิหยังต่างๆ นั่นแหละ เมืองเวสาลี เพิ่นว่าให้ไปหาเอาความหมายมันในหนังสือที่เฮาแปลไว้เบิดทุกอย่างอยู่แล้ว บทกรณีย์จั่งซี้ เวลา มันก็มีเรื่องราวเหตุการณ์ที่ว่าภิกษุ 30 รูปเพิ่นไปอยู่ป่า ตอนไปใหม่ๆ มีแต่ผู้อ้วนๆ พีๆ ผิวพรรณก็ดี อยู่ต่อไปต่อมาก็ไปอยู่ในป่าแห่งหนึ่ง แต่ว่าบ่ได้ทำความผูกมิตรกับพวกรุกขเทวดา ภูมิเทวดาที่อาศัยอยู่ในสถานที่แห่งนั้น พระพุทธเจ้าเพิ่นก็บ่ทันได้บอกทีแรก พากันไป ไปอยู่แล้วก็บ่มีการแผ่เมตตา ว่าง่าย แผ่เมตตาหรือทำการผูกมิตร หมู่รุกขเทวดาที่เขาอยู่อาศัย มีวิมานแปะๆ อยู่เทิงต้นไม้นั่นแหละ เขาก็มีความเคารพในพุทธธรรมสงฆ์อยู่แล้ว พอได้เห็นหมู่ภิกษุสงฆ์นี่ไป เขาก็ลงมา เรียกว่ามาอยู่พื้นดิน โดยการคุยกันเอง มื้อหนึ่งเพิ่นก็ไปดอกมั้ง สองมื้อก็ไปดอกมั้ง อาทิตย์ก็ไปดอกมั้ง เกิดความลำบาก จนว่ามีวิธีการแปลงกายหลอกหลอน เฮ็ดร่างกายสยดสยองให้เบิ่ง ก็เพื่อว่าอยากไล่ล่ะ ทั้งไล่ทั้งอ้อม ไล่ภิกษุ ได้ประมาณเดือนหนึ่งก็หนี พากันหนีมากลางพรรษานั่นแหละ โอ้ย อยู่บ่ได้ พระเจ้า ผีหลายอยู่บางหั้น ก็ว่าไป พุทธเจ้าพิจารณาเล็งเบิ่งแล้ว อ๋อ ก็เลยบอกให้สวดอันนี้ ให้ทำความผูกมิตรเด้อ แล้วก็หมู่พระธุดงค์กรรมฐาน เวลาเพิ่นไปอยู่ป่า บทนี้ขาดบ่ได้ ก็เลยบอกว่าบทกรณีย์เนี่ย ทำความผูกมิตรกับพวกภูมิเทวดา รุกขเทวดาก็ว่าไป ก็เลยว่าปริตรนี่แหละ ถ้าเฮาได้ทำความผูกมิตรกับพวกเขาทั้งหลายเหล่านั้นแล้ว ก็ได้รับการคุ้มครอง บ่แม่น หลายๆ คนเข้าใจว่านี่เป็นคาถาไล่ผี มันบ่แม่นไล่ เป็นหมู่เป็นพวกกัน แล้วก็บุญกุศลอันใดที่เกิดขึ้นจากการภาวนา หรือกุศลกรรมดีทั้งใด ก็พวกภูมิเทวดา รุกขเทวดาทั้งหลายเหล่านี้ จงได้รับส่วนบุญส่วนกุศลนี้ด้วยกันเด้อ ความหมายเพิ่น หรือต่อมาก็เป็นบทวิรูปักเข จั่งซี้ ภิกษุองค์หนึ่งเพิ่นไปผ่าฟืน ผ่าฟืนในโรงน้ำร้อน ถืกงูเห่ากัดตาย พุทธเจ้าก็เลยมาบอกว่าให้พวกเฮาทำการผูกมิตรกับพวกตระกูลพญางูทั้งหลายเด้อ นั่นแหละ พญาวิรูปักษ์ พระเจ้าทัตตรัฐะ พญาสี่ตระกูลนั่นแหละ พญาโคตมะ ชัพพญาปุตตะ ตระกูลพญานาค พวกงู ตระกูลพญานาค พุทธเจ้าก็มาให้ทำความ แล้วก็บ่แม่นแค่นั้น สัตว์มีเท้ามาก สัตว์ไม่มีเท้ามั่ง ก็ไล่ไป มันเป็นหมู่บริวารเด้อ มันเป็นบริวาร ก็เลยได้ความผูกมิตรกัน ก็เลยเอิ้นว่าปริตร แปลว่าคุ้มครอง คุ้มครองเกิดจากการที่เฮาไปเป็นหมู่เป็นพวก ขอความเป็นมิตร ขอความคุ้มครอง ก็ว่าไป นั่นแหละ นี่คือเป็นหยังจั่งว่าให้พวกเฮาใส่ใจ ให้พวกเฮาใส่ใจ เครื่องนั้นมันปิดอยู่บ่ ถึงคือดังปุกๆ ปิดเครื่องนะ แม่นอยู่บ่ มันคือมันดังอยู่หั่นเด้ นั่น เห็นบ่ ถอดปลั๊ก แม่นบ่ มันอิหยังคันดัง อันน่ะ กูบ่ได้สูนหยังมันเลย ฮอดไสละบุ จื่อบ่ได้ละบาด จื่อบ่ได้ละ แต่คำว่าปริตรแปลว่าปกป้องคุ้มครอง ให้อัน เวลาเฮาตั้งใจสวด กระแสเสียง กระแสเสียงบ่ได้สำคัญเท่ากับกระแสจิตเด้ เพราะเกี่ยวกับพวกกายทิพย์ พวกกายทิพย์ กระแสจิตที่เฮาตั้งใจต่างหากเด้ มันไป มันไปตรงต่อเขา เข้าถึงหัวใจเขาโลดนะ จั่งว่าได้รับความปกป้องคุ้มครองเอง หมู่ตระกูลพญางู ต่อมาแม่นหยังละบาด เกี่ยวกับบทของอัน อุเทจยัญจักขุมานี่นะ มูลปริตร เป็นการกล่าวคำสัจจะ สมัยที่พระพุทธเจ้าเฮาเสวยชาติเป็นโพธิสัตว์ เกิดเป็นนกยูงนั่นแหละ เพิ่นทำความเคารพนอบน้อมดวงพระอาทิตย์มั่ง ทำความนอบน้อมหมู่พราหมณ์ทั้งหลายมั่ง หลังจากเพิ่นตรัสรู้แล้ว เพิ่นจั่งมาใส่คำว่า นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา เด้ มันตรัสรู้แล้วเด้ ที่จริงมันมียาวกว่านั้นอีก เพิ่นตัดท่อนหนึ่งออก เพิ่นมาพิจารณาเบิ่งแล้ว อ๋อ เพิ่นก็เลยตัดออก และหลายๆ คนถือว่าเป็นคำแต่งใหม่มั่ง เป็นปุถุชนแต่งมั่ง แล้วแต่สิเข้าใจ ปุถุชนแต่งก็ตาม แปลความหมายดีๆ โลด ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้มีพระภาคเจ้าทุกพระองค์เด้ นะมัตถุพุทธานัง นะมัตถุโพธิญา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระโพธิญาณอันเป็นเครื่องตรัสรู้แห่งองค์พระสัมมาสัมพุทธเจ้าเด้ นะโมวิมุตตานัง ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความหลุดพ้นวิมุตติ นะโมวิมุตติญา ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่พระผู้พ้นไปแล้ว หมายถึงพระอรหันต์ทั้งเบิด นั่น ปุถุชนแต่งกะซ่าง ความหมายดีปานนี้ บ่ต้องไปใส่ใจว่าไผแต่งหรือบ่แต่ง พวกหลักการหลาย บ่ถึงไหนดอก ดีบ่ดี คำเว้านั่นน่ะทำลายตัวเอง เฮามาเติมเอาเอง นะโมสัพพัญญุตญาณะ ขอความเคารพนอบน้อมของข้าพเจ้าจงถึงแด่ความรู้ทุกอย่าง ความรู้ทุกอย่าง ขึ้นชื่อว่าพระพุทธเจ้าไม่รู้เป็นอันว่าไม่มี อันนี้เฮาใส่เองนี่ ปุถุชนแต่งแท้อันนี้ เฮานี่แหละแต่งตัวนี้มาใส่นั่น แต่ว่าเฮาบ่แม่นเอาคำที่แต่งขึ้นเองเด้ เฮายกคำว่าสัพพัญญุตญาณมาใส่ทีหลังซื่อๆ บ่มีปัญญาดอก เพราะว่าเฮาเป็นปุถุชน กิเลสหนาปัญญาหยาบเต็มหัวอยู่ อย่าท่องเด้อ บักใดอีใดก็ได้ อย่าท่อง สิท่องเอาดอก นั่นแหละ นี่คือมูลปริตร วัตตกปริตรก็ขึ้นโดยว่าการเพิ่นสอนให้เฮารู้จักคำว่าการใส่สัจจะ วัตตกปริตร คำว่าสัจจะนั่น คือเป็นจริงออกจากประสบการณ์และชีวิตจริงของเจ้าของเอง วัตตกปริตรนั่นน่ะ ปริตรนกขุ่ม สมัยเพิ่นเสวยชาติเป็นนกขุ่ม พระโพธิสัตว์นี่บ่แม่นว่าสิเกิดเป็นแต่แนวดีๆ เด้ นกขุ่มก็เป็น นกยูงก็เป็น พญาช้างฉัฏฐัณฑ์ก็เป็น พญาช้างอยู่ในป่าฉัฏฐัณฑ์อันนั้น นั่น เพิ่นบ่ได้ค่อยแสดงว่าเพิ่นเป็นเจ้าฟ้ามหากษัตริย์ เป็นอินทร์เป็นพรหมปานใดเด้ มีตั้งแต่เอาแต่แนวบ่ดีเด้มาอัน เป็นภาษาเฮาว่าแนวบ่ดีนั่น เกิดเป็นกวางทองมั่ง เกิดเป็นนกขุ่มมั่ง เกิดเป็นนกยูงมั่ง เกิดเป็นเหี้ยพญาแลนใหญ่มั่งเด้ เกิดเป็นงูพญานาคมั่ง ภูริทัตมั่ง ปาลนาคมั่ง กาลนาคมั่ง โอ้ย เยอะแยะ ไปเว้า เป็นงูก็หลาย นั่นแหละ หลายอย่างอยู่ บัดนี้เฮาเน้นเข้ามาเรื่องเวลาเฮาสาธยายคำสอนของเพิ่นเอง โดยว่าโดยหมวดพระปริตร ว่าโดยหมวดการปกป้องคุ้มครอง กระแสที่มันออกจากใจของเฮาเอง มันสิแผ่ซ่านไปสู่หมู่ตระกูลต่างๆ วัตตกปริตรเนี่ยเว้าเรื่องการใช้สัจจะ สัจจะ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ มารดาบิดาของข้าพเจ้าก็มีอยู่ คือถ้าจะเว้าเรื่องราวมาแล้ว คือไฟมันไหม้ป่าไหม้เบิ่มเบิ่มมา พ่อกับแม่เพิ่นบินหนี บ่แม่นบินหนีเพิ่นดอก บ่แม่นบินหนีไฟ แต่ว่าไปหากินก่อนนั้น ไปหากินก่อนนั้น ก่อนไฟสิไหม้มา ไฟไหม้เบิ่มเบิ่มมา เพิ่นก็ย้านตายเพราะเพิ่น ความหมายอย่างนั้น ปีกทั้งสองของข้าพเจ้าก็มีอยู่ ขาทั้งสองของข้าพเจ้าก็มีอยู่ แต่ไม่อาจสามารถบินไปได้หรือวิ่งหนีไปได้ ก็เรียกว่ามารดาบิดาของข้าพเจ้าก็มีอยู่ แต่ออกไปหากินแล้วก่อนหน้านั้น ความหมายเพิ่นนั่น ไฟเจ้าเอ๋ย ขึ้นชื่อว่าความกลัวตายข้าพเจ้าก็ยังกลัวอยู่ ไฟถึงแม้กระทั่งว่ามันบ่มีหัวใจ มันก็เลยดับพรึบลงทันทีเลย นี่ความหมายของว่าคำว่าสัจจะ เว้าไปตามความเป็นจริงในของเจ้าของเองปัจจุบันนั่นเอง คนก็เลยเอามาอันแต่งเอาใหม่ก็มีอยู่อันตัวนั้น อมนกขุ่มเปลือกออกแตกออกจากเปลือกไข่ ยังไฟไหม้มา ยังสหมสหายาวะ ยังเขานั่นแหละ จื่อบ่ได้ มันหลายโพด ลืม อันของคน หมายถึงเขาใส่สัจจะ นั่นแหละ แต่เฮาตั้งใจ มันเป็นนัยยะหนึ่งว่า ถ้าเกิดอิหยังขึ้น ให้เฮาระลึกถึงสิ่งใดสิ่งหนึ่ง อันเป็นสัจจะ ความหมายเพิ่นนั่นน่ะ ให้เป็นคนจริงต่อตัวเอง จริงตัวนี้ ความหมายเพิ่นนั่นน่ะ นั่นแหละ อันหนึ่งเป็นสัจจะ การใส่สัจจะ บ่แม่นไปอย่างอื่นดอก ใส่ความจริงของเจ้าของใส่โลด บ่ได้เกี่ยวกับว่าคาถาอาคมนั่นนั่นนี่นี่เด้ ใส่ความจริงของเจ้าของ อันเกิดจากความจริง จริงเลยล่ะ นี่คำว่าสัจจะ มันก็รอดพ้นจากอันตรายได้นะ ให้เป็นคนซื่อ ให้เป็นคนตรง ให้เป็นคนมีสัจจะ พูดหยังก็พูดจริงๆ ตามนั้น จั่งซี้ ทั้งว่าปริตรนกยูง ปริตรนกขุ่ม ปริตรนกยูงนกขุ่ม หรือว่าพญาช้างชาทันเนี่ย เกิดเป็นช้าง อยู่ป่าชาทันตะ ป่า ชื่อป่ามัน หรือเอาชื่อเป็นชื่อพญาช้างมัน นั่นแหละ ที่ว่า ที่เฮาพากันสวดอยู่นั่นน่ะ ล้วนแล้วแต่ว่าให้เป็นคนมีความจริงใจ ให้เป็นคนมีสัจจะคือกัน ก็เด้ แต่เว้าเรื่องยาวโพด เรื่องเกี่ยวกับอันนางช้างทั้งสองนั่น ยาว เรื่องนี้ยาวอยู่ พญาช้างชาทัน โสณุตตรพราหมณ์เดินทางไปทั้งเบิด 7 ปี 7 เดือน กว่าจะถึงป่าชาทัน เมื่อถึงป่าชาทันก็ นั่นก็ บาดสิกลับแล้ว คือเอาธนูยิงสะดือ ยิงทางสะดือ พญาช้างเจ็บปวดอย่างรุนแรง ล้มลงมาแล้ว เหลือบตาเข้าไปเห็นโสณุตตรพราหมณ์ใส่ผ้ากาสาวพัสตร์ ห่มคลุมตัวเองอยู่ในหลุมนั่น ก็เลยเดมือเข้าไป ค้ำไป ไปถืกผ้ากาสาวพัสตร์ ก็เลยถกมือออกมาปั๊บ นึกถึงพระพุทธเจ้า มันมีในจิตของโพธิสัตว์นั่นแหละ สมัยนั้นบ่มีพระพุทธเจ้าดอก สมัยนั้นมีพระปัจเจก ยุคใดกาลใดที่บ่มีพระพุทธเจ้าเกิดขึ้น ก็มีพระปัจเจกอยู่ นั่นแหละ เพิ่นก็เลยเอามือถกมือออกมา ก็เลยถามคุยกันเรื่องราวต่างๆ ปั๊บ ก็เลยถามกันว่า เดินทางมาเท่าใด บอก 7 ปี 7 เดือน 7 วัน ต่อไปนี่ให้เจ้าเดินทางไปเด้อ ให้เจ้าสวดคาถานี่เด้อ หมายถึงเพิ่นเอาสัจจะของเพิ่น ให้เว้าตามนี้ มันเลยกลายเป็นย่นระยะทางนั่นเอง เว้าลัดเอามันยาวโพด เป็นการย่นระยะทางเด้ วะทิสเมนันติ ปรามัสสันโต กาสาวะมัตตะจิตตะยัง อิสินันทุเวนะ ปุตุสัสสุตะปฏิสัญญา อรหัตโจ สัพพิอัจฉาวุโตนะ ไปท่องเอา ของเฮาใส่ประจำอยู่แล้ว เฮาใส่ประจำ ไปท่องเอาโลดในหนังสือนั่นแหละ เฮาก็เฮ็ดนำเพิ่นนั่นแหละ เฮาบ่มีปัญญาดอก มีแต่เฮ็ดนำเพิ่น จั่งว่า เกี่ยวกับการเดินทางไกล ต้องปลอดภัย ปลอดภัยจากการถูกทำลาย ปลอดภัยหลายๆ อย่างนั่นแหละ นี่เรียกว่าฉัฏฐันตปริตร หลายๆ อย่างที่เฮานำออกมาว่า เฮาเน้นเอาแต่ว่า ออกจากพระโอษฐ์ของพระพุทธเจ้า และมีหลายกว่านั้นเด้อ ที่ออกจากพระโอษฐ์ ที่มันตกเหี่ยเสียหายออกไป ที่เฮานำคืนมาได้แน่ก็มีบทสองบทเท่านั้นนั่นเด้ นอกนั้นมันลืม ที่จริงมีหลายกว่านั้น ลืม ท่องคล่องคือหยังตะกี้ เดี๋ยวบาดสิพาหมู่พาว่ากันเด้อ ลืมบัดนี้แหม คิดจั่งใดก็บ่ออก ว่าอยู่ผู้เดียวคันได้อยู่ บาดสิเผยแผ่ออกให้หมู่ว่านำ มืดตึ๊บ บ่แม่นมืดดอก ว่าแบบคิดบ่ออก นั่นนี่ก็มี ไคแน่ตั้งแต่อันถุงย่ามเล็ก ถุงย่ามใหญ่ เพิ่นสงสัยเพิ่นสิให้สงเคราะห์มั้ง เงินบ่ขาดมือนั่นแหละ อันทุตุลา อุทุลา มาตุลา ตันตุลา ปุพพาลา กานาลา นาโจเลนา โสกลังกริสติ อคินา โสกลังกริสตินะ ไปท่องเอาเด้อ ถ้าบ้าน คือว่า หมู่บ้านใด หรือตำบลอำเภอใดก็แล้วแต่ ในความบ่ปกติ ก็คือเกิดความแห้งแล้ง หรือเกิดอาเพศอันใดอันหนึ่งเกิดขึ้น ก็ว่าไป ให้พากันนิมนต์พระสงฆ์สี่รูปขึ้นไป สวดอันสาราการวิชาสูตรนี่แหละ แม้นบุคคลผู้นั้นสวดในบ้านในเฮือนของเจ้าของก็ตาม เพียงบุคคลผู้เดียวด้วยจิตมีศรัทธามั่นคงแน่นอนอยู่แล้วก็สวดเอา ส่วนในเจ้าของเอง ถุงย่ามเล็ก ถุงย่ามใหญ่ หมายถึงว่าถุงเงินน้อย ถุงเงินใหญ่ ก็สิบ่ขาดมือ ในบทสาราการวิชาสูตรนั่นน่ะ ต้นอ้อย ต้นฝ้าย หรือว่าพืชพันธุ์ธัญญาหารจั่งซี้ก็อุดมสมบูรณ์ดี ช้างม้าวัวควายไม่โทมนัสขัดใจ หมายถึงมันฮู้ มันบ่ฮู้ มันบ่ซนคน มันบ่ซนเจ้าของมัน บ่แน่มันอาจจะซนผู้อื่นก็ได้ มันฮู้ เนี่ย นั่นแหละ ไปเบิ่งมันมีคำแปล แปลไว้ให้แล้ว แปลนั่นคือแปลอานิสงส์เลย เพิ่นบ่ให้แปลคำนั้น ก็เลยบ่แปล ที่จริงแปลได้อยู่ แปลได้อยู่เด้ เพิ่นว่าบ่ให้แปลก็บ่แปล นั่นล่ะบทสาราการวิชาสูตรเด้อ ถ้าบ้านใดเกิดอาเพศหรืออันใดอันหนึ่งที่บ่ดี ในความหมาย ก็นิมนต์ภิกษุสงฆ์สี่องค์ขึ้นไปสวด ขึ้นบ้านใหม่ เปิดโรงงานใหม่ โอ้ย บ่ม่วนกูซะละเนาะบาดนี้ ขึ้นบ้านใหม่หรือเปิดโรงงานใหม่หรืออิหยังก็แล้วแต่ ส่วนอันนี้ ก็สิเว้าไป ถ้าว่าคาถาขึ้นเฮือนใหม่ก็สิว่าไปอีกล่ะ บ่แม่นเด้อ มันเป็นการกล่าวถึง อ่านคำแปลมันเอาดูก่อนอานนท์ เนี่ย พระพุทธเจ้าก็เป็นผู้บอกเองเด้ บ้านใดเมืองใดเกิดความข้าวยากหมากแพงแห้งแล้ง แต่ว่าให้พวกเธอทั้งหลายนี่จงไปทำการทรงจำบอกกล่าวซึ่งสาราการวิชาสูตรนี้นะ แล้วตั้งธงหยังละ ดอกไม้ของหอม ธงช่อธงชัย เมี่ยงหมากก็ว่าไป ว่าไป แล้วนิมนต์พระสงฆ์ไปสวดสี่รูปขึ้นไป ฝนก็ตกต้องตามฤดูกาลมั่ง ต้นอ้อยต้นฝ้าย หรือของปลูกของฝังนั่นน่ะ มันกะนั่นดีขึ้นเองของมันนั่นแหละ จื่อบ่ได้ทั้งเบิดวะ ไปอ่านเอาโลด ผู้ใดมีอยู่แล้วนั่นน่ะ ถุงย่ามเล็ก ถุงย่ามใหญ่นี่ ไม่ขาด จากกหาปณะ เงินกหาปณะ สมัยนั้น ซื่อว่าจั่งซั้น หมู่สัตว์เลี้ยงทั้งหลายไม่โทมนัสขัดใจ คือมันฮู้ มันฮู้ มันบ่ไข้ มันบ่ป่วยของมันนำหั่นละ อันหนึ่ง มีอยู่ในหั่นละ มันมีอยู่ในหั่นน่ะ นะโรเพนะโสกาลังกาลิสติ เห็นบ่ โรคภัยไข้เจ็บมารับหับหายไปก็ว่าไป แต่ว่านิมนต์พระสงฆ์ไปสวดเอา หรือพวกเฮาสวดเป็นประจำของเฮาเองอยู่แล้ว ในเฮือนเอาเฮาเองก็เป็นของเฮาเอง อันนี้ แล้วก็บทหยังล่ะ มหาธารณปริตรจั่งซี้ กล่าวถึง จั่งว่า พุทธานังชีวิตัสสะ นะ สักกา เกนะ ขิ อันตรายโย กาตุง ตถา เม โหตุ อันว่าชีวิตแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า ที่ใครๆ มิอาจสามารถทำอันตรายได้ฉันใด ขอชีวิตความเป็นอยู่ของข้าพเจ้าจงเป็นเช่นนั้นเถิด เนี่ย นั่นแหละ ไปเบิ่งเอาในหนังสือนั่นแหละ พุ้น หม่องมันจบพุ้นน่ะ มันเป็นตาสวดเอาได้หม่องมันจบเนาะ สามารถรู้ความคิดหลายของบุคคลอื่นได้นะ ทิฏฐิรา ทันทิรา มันติรา โลคิรา ขารารา ทุพพิรา เอเตนะ สัจวัชเชนะ โหตุ เม ชยมังคลัง เอาเด้อ นี่เฉพาะตน หรือสิโสตถิเม โสตถิเมก็ได้ โหตุเมก็ได้ ลงเอา นั่นแหละ สามารถรู้ความคิดร้ายของบุคคลอื่นได้ บุคคลที่พยายามที่จะกระทำอันตรายแม้วันหนึ่งก็ไม่สำเร็จ 2 วันก็ไม่สำเร็จ 3 วันก็ไม่สำเร็จ ไปเบิ่งคำแปลมันเอา มหาธารณปริตร เอากับพาสวดอยู่ ไปเบิ่งเอา หลายอย่างอยู่ดอก แต่ว่าพยายามที่จะเอาออกจากพระโอษฐ์นั่นแหละ ก็โดยยืนยันก็เอาว่า ดูก่อนอานนท์นั่นแหละ อันเฮาเขามั่นใจว่าเป็นนั่นนะ นั่นแหละ ทั้งว่าพยายามที่สิหาที่เป็นของจากปากเพิ่น จากพระปากเพิ่นนั่นแหละ สวดเป็นประจำประจำตัว 3 เดือนก็เห็นผลดอก บ่แม่นมาสวดเดี๋ยวนี้ สวดแบบกุมกึ่งคิดเอาเงินอยู่หั่น มันบ่แม่นแนวนั้นเด้ สวดไปเรื่อยๆ สวดด้วยความเคารพนอบน้อม มันเป็นของมันเองดอก เมื่อใดจิตสงบ เมื่อใด ในขณะใดที่จิตสงบ ในระดับที่มันสงบนั่นแหละ บุญมันเกิด มันหังมีมาดอก หมู่รุกขเทวดา ภูมิเทวดา อิหยังก็แล้วแต่ เขาหังมาอยู่ใกล้ๆ เฮา บางคนบ่ว่า บางคนก็เว้าเรื่องผู้อื่น เขาก็เว้าให้ฟังซื่อๆ มันบ่คือเว้าเรื่องของเจ้าของ เวลาเฮาสวดนี่นะ ตั้งแต่เฮาฝึกหัดใหม่ เห็นหางตาแวบๆ ย่างแวบ แล้วมานั่งข้างๆ ก็มี เมื่อจิตมันนิ่ง มันรวมลงแล้ว อยู่ทางหลังเฮาก็เห็นสาบลาบอยู่ เจ็ดคน แปดคนมั่ง หมายถึงเห็นทางหลังเด้ แต่ว่าบ่ได้งวกเบิ่งเด้ มันเป็นของมัน งวกเบิ่งก็บ่มี บางทีนั่งอยู่ข้างๆ แต่เฮาเฮ็ดบ่สนใจ เฮาก็สวดของเฮาไปก็เห็น แต่เฮาตั้งใจเบิ่งนั่นหายซ้ำ เนี่ย เราไปฝึกหัดทดลองในตัวเอง อย่าเชื่อ ให้ไปเฮ็ดเอา เราพูดถึงการสวดมนต์ ภาษาบ้านเฮาว่า บทกำกับใจ มนะแปลว่าใจ เอิ้นว่าสวดมนต์ บทกำกับใจ บทระลึกถึง เนี่ย คำนึกถึง หรือว่าบทที่นึกอยู่ในใจ คำว่าสวดมนต์ ให้มันเป็นอารมณ์เดียว นะครับ ที่ให้นัยยะ แต่ละคนแต่ละคนเอาที่ตัวเองทำได้ คือเฮาเอาตั้งแต่อันพื้นฐานนั่นแหละ จนว่าฮอดนิพพานเลย เฮาบ่ได้สอนแต่นิพพานอย่างเดียว เอาตามความที่ว่าแต่ละคนสามารถทำได้เด้อ นี่พูดถึงความสำคัญในการสวดสาธยายคำสอนพุทธเจ้า แล้วผู้ใดสวดบทที่ว่าอาการวัสสาสูตรเป็นประจำ จะไม่ไปสู่อบายภูมิ 91 กับ เนาะ โอ้ บ่ฮอดพุ้นเด้อ กับเดียวกูพอแฮงแล้ว บ่ไปอยู่เอาอานิสงส์ฮอดพุ้นดอก แต่ว่าเป็นการสวดระลึกนึกถึง หรือบันทึกจารึกคำสอนของพระพุทธเจ้า แล้วมาอธิบายขยายความออกว่านี่ ในอาการวัตตาสูตร ความดำเนินหรือความเป็นมาของพุทธวงศ์มีอะไรมั่ง หมายถึงว่าการบำเพ็ญเพียรของพระโพธิสัตว์ทั้งหลายจนสำเร็จพระโพธิญาณนั่นแหละ ดำเนินมาแบบนี้แบบนี้ มันมีแต่หัวใจหัวใจเด้ ที่พวกเฮาสวดอยู่นั่นนะ ตั้งแต่อภินิหารปารมีสัมปันโน อิติปิโสภควา อุรารัชชาสยปารมีสัมปันโน คำว่าอภินิหารนั่นนะ บ่แม่นเหาะเหินเดินอากาศเด้ สิ่งที่บุคคลทั้งหลายทำได้ยากยิ่งเด้นั่นน่ะ คำว่าอภินิหารนั่น ทำได้ยากยิ่ง เพราะเป็นของใหญ่ เป็นของใหญ่ของกว้างขวาง ทำได้ยากยิ่งคือการเสียสละเพื่อผู้อื่น เสียสละเพื่อผู้อื่นได้ทุกอย่างนี่นะ เลยเอิ้นว่าอภินิหาร บ่แม่นเหาะไป บ่แม่นตาทิพย์ แล้วก็ศึกษาเอาตัวในหั่นน่ะ อุรารัชชาสยสัมปันโน อิติปิโสภควานั่นน่ะ ศึกษาเอา แปลเอา อันนี้เป็นธรรมที่ละเอียดลึกซึ้งนะ เป็นความเป็นมาของพระพุทธเจ้าเด้นี่ ก่อนที่จะเป็นพระพุทธเจ้าพุ้น ไหลลงไปพุ้นนะ แต่ผู้ใดสวดอยู่เป็นประจำ บ่ไปตกนรกอยู่ 91 กับ ความหมายเพิ่น แต่เฮาก็มาเอากิจสุดท้าย นึกถึงอาการวัตตาสุตตังมังลักขตุนำเด้ มันต้องมีจังซี่อีกเด้ ต้องป้องกันไว้ก่อน เดี๋ยวมันสิมีสลอขึ้นมาโลด หรือมีผู้สลอขึ้นมานะฮะ นั่นแหละ ให้ความสำคัญแม้กระทั่งการสวดมนต์ นี่คือเกี่ยวกับการสาธยายธรรมหรือสวดมนต์ ให้ทุกคนใส่ใจเถอะ กระแสความตั้งใจของเฮาเอง ความตั้งมั่นในใจของเฮาเอง มันสิแผ่ออกไป ผู้ได้รับผู้แรกคือญาติเฮาเอง เป็นมารดาบิดา แม่นมารดาบิดาบ่ทันตายก็อยู่นำก็ยินอยู่แล้วล่ะเนาะ แม่นตายไปแล้วนี่ 7 6 5 4 3 2 1 ไล่ลงไปสิ คือผู้ใกล้ ใกล้ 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 เห็นบ่ล่ะ มีความสัมพันธ์ผูกพันใกล้ชิดกัน จากชาตินี้ชาตินั้นชาตินั้นไล่ลงไป มันก็ได้รับอยู่แล้ว ลุงป้าอา ก็ว่าไป จั่งให้ความสำคัญทุกอย่าง เน้น แล้วคนที่ยังโลกก็เสียดาย ธรรมก็อยากเอา หรือว่าประกอบอาชีพการงานบ่ขึ้นบ่หยังก็สวดเอา ในสาราการวิชาสูตร ในมหาธารณปริตรมันนั่นแหละ สวดเอา ตั้งใจมั่นคงแล้วก็แน่วแน่ให้มันเป็นอารมณ์เดียวเด้ มันต้องเป็นดอก 3 เดือนก็เห็นผล แต่ละคนนั่นน่ะ นั่นแหละ ว่าด้วยหมวดพระปริตรว่าท่านจบอยู่เด้ ฮอดไสหึ พญางูก็ว่าแล้วเนาะ พญาช้างก็ว่าแล้ว นกยูงก็ว่าแล้ว ยังอีกละบาด ไอ้ออกลูกง่ายของ ยังก่อน องคุลิมาลปริตร ก็ว่า นั่นแหละ ไปศึกษาเอา นี่ให้ความสำคัญในการสาธยายธรรม ว่าโดยหมวดปัญญา ว่าโดยหมวดพระปริตร ว่าโดยหมวดปัญญาป้องกันไว้ เพื่อได้ไปขึ้นสวรรค์ชั้นฟ้า ได้ฟังธรรมพระศาสดาแม้ครั้งเดียว หรือภิกษุผู้มีฤทธิ์ หรือหมู่เทพบรรพสัตว์เดียวกัน หมู่พวกของเทวดานำกันคุยกันบรรลุได้จั่งซี้นะ จั่งซี้ หรือการใคร่ครวญโดยเฉพาะลำพังตนเองก็ได้จั่งซี้นะ นี่คือเกี่ยวกับบทปัญญา ที่ว่านี่ยังขณะที่เฮายังมีชีวิตอยู่จั่งซี้ ก็เกี่ยวกับการปกป้องคุ้มครองนะ นี่คือทุกอย่างนี่เฮ็ดเป็นเกราะป้องกันเจ้าของไว้เบิดแล้วเด้นะ ถ้าทุกคนเข้าใจเด้ ถ้าทุกคนใส่ใจ มันก็เป็นเกราะป้องกันไว้เบิด อันนี้เรื่องทานจั่งซี้ เรื่องทาน ทานก็บ่ต้องไปขอหยังดอก ถ้าจะอธิษฐานถึงพระนิพพานอย่างเดียว อธิษฐานแบบนี้ตั้งใจมุ่งมั่นสู่จุดหมายคือพระนิพพาน บ่ต้องไปขอเป็นเศรษฐี บ่ต้องไปขอเป็นเจ้าเป็นนาย บ่ต้องไปขอเป็นใดๆทั้งสิ้น ขอผลทานนี้จงเป็นปัจจัยข้าพเจ้าถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด โลดอย่างเดียว ถ้ามันยังชินอยู่นั่นน่ะ ทานเป็นการตัดความโลภ ความโกรธ ความหลง เป็นจาคะ เป็นการสลัดความในตนเห็นแก่ตัวออก เนี่ย ทานตัวนี้ถึงนิพพานได้ บัดนี้เริ่มต้นแรกเฮาก็คือฝึกหัดตัวเองในการทานซื่อๆนี่ บ่ต้องหวังหยัง บ่ปรารถนาหยังเลยก็ยังได้ เฮ็ดไปเรื่อยๆ จนชินในการให้ ให้หยังก็ซ่าง ทานสิ่งทานของ หรือว่าทานกำลังกาย หยังก็แล้วแต่นี่ จนถึงที่สุดแล้วก็เป็นผู้ จิตสุดท้ายของเขาเอง คนจิตบ่ติดหม่องใดเด้นี่ จักว่า แต่ว่าอันเกิดจากผลให้ทานนี่แหละ เป็นเครื่องส่งอันหนึ่งนั่นน่ะ จิตมันบ่ติดอย่างใด มันบ่ปรารถนาใด มันบ่อยากเป็นหยัง นั่น มันบ่อยากเป็นหยัง บ่อยากได้หยังพร้อม ผลทานนี่ส่งเข้าสู่พรหมกายิกา เมื่อหมดอายุจากพรหมกายแล้วย่อมเข้าสู่อนาคามี บ่ได้มาเกิดหม่องนี้เด้ พุ้นไปเกิดต่อไปในสุทธาวาสต่างหาก อันนี้ทานเฮาก็เน้นเอาหม่องนี้นำ เฮาบ่ให้ไปอธิษฐานขอแลกของ ทานเพิ่มทุกข์เฮาบ่เอา เฮาต้องเอาดับไปเลย ดับทุกข์ บัดนี้เว้าเรื่องศีล บัดนี้ ถ้าเฮายังมีความจำเป็น บ่อาจสามารถสิรักษาได้ตลอดมื้อตลอดเว็น บาดสินอน ก็พากันตั้งจิตเจตนาเอา ศึกษาข้อนั้นเสียที ข้าพเจ้าขอตั้งจิตเจตนานี่ ในการรักษาศีลห้านี่ นับตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าจะตื่นนอน เมื่อตื่นนอนแล้วเลิกกัน ต้องมีสัจจะในตัวเอง ต้องมีความซื่อสัตย์แก่ตัวเองพร้อมเด้อ มันก็เป็นศีลของมัน นอนก็นอนภาวนาล่ะบัดนี้ ถ้าผู้ใดฟังอยู่ก็ค่อยๆเฮ็ดเป็นไปนั่นแหละ บ่ทันเว้าเรื่องภาวนา ภาวนาสิเว้าเรื่องสุดท้าย ทานก็บ่ต้องไปปรารถนาหยัง มันก็ถึงนิพพานได้ บทสาธยายธรรมต่างๆ เพื่อป้องกันไว้ มันสิเป็นแนวทาง เวลาเฮาไปสู่ภพหน้า เฮาสิได้ดวงตา ได้ปัญญา ดวงตาแห่งธรรมนั่นแหละ ได้ปัญญา เบิดทุกอย่างป้องกันไว้ บัดนี้เรื่องของศีลก็บอกแล้วว่าถ้าเฮาบ่อาจสามารถที่รักษาได้ตลอดมื้อตลอดเว็น โดยกาย โดยวาจา โดยใจ มันยังมีการฆ่าปูฆ่าปลาส่อนฮวกกินอยู่ มันยังมีทำมาหากิน ห่าลางเทื่อก็หลอยบักหุ่งมาตำอยู่หั่นนะ ลักหมากพริกมั่ง ลักปลาขามมั่ง เนาะ ลักปลาข่อนมั่งก็มีนะ เพราะว่ามันอดใจบ่ได้ จักว่าล่ะ หางเทื่อคิดไว้ว่าสิบ่ลักเด้ แต่ว่ามันไปเห็นดิ้นตรวดตรวดอยู่บักใหญ่ มันลงเอาก็มีเด้ เนาะ มันเป็นจั่งซั้นเด้ ทีแรกคิดไว้ว่าบ่เอา บัดไปเห็นแล้วอยากได้ก็มีเด้ คนเฮาพอแต่เห็นเกิดความโลภขึ้นก็มีเด้อ ตอนอยู่ธรรมดาบ่เป็นหยัง พอแต่เห็นปั๊บ นี่ เอาโลดก็มี นั่นแหละจั่งว่ามันอดบ่ได้ ให้มาตั้งใจรักษาเอาในจิต ตั้งจิตเจตนา เจตนาเป็นตัวกรรม ตัวนี้เป็นกุศลกรรม เจตนาว่าสิรักษาศีลตั้งแต่บัดนี้เป็นต้นไปจนกว่าข้าพเจ้าตื่นนอนเลิกกัน เนี่ย นี่เรื่องของศีลบัดนี้ นี่แหละ ตั้งเจตนาเอา มันบ่คือศีลของอริยะเจ้าเพิ่นเด้ อริยะเจ้าของเพิ่นเนี่ยมันเป็นสมุจเฉทแล้ว เป็นสมุจเฉทแล้ว จักบ่ล่ะสมุจเฉท เนาะ มันตายโตไปแล้ว มันบ่มีข้อปฏิบัติแล้ว จักบ่ แต่ว่ามันไม่ทำร้ายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ มันสิบ่มีเรื่องอยากคิด เรื่องอยากฆ่า อยากลัก อยากตี อยากลั่นฟันแทงกับไผ มันบ่มีเลยนะ มันประหารเรียบร้อยแล้วอันนั้น จักบ่ ศีลของอริยะอันนั้น ตั้งแต่โสดาขึ้นไป มันเป็นสมุจเฉทแล้วอันนั้น สมุจเฉทศีล คือมันประหารความโลภออกแล้วเด้ คนเฮาฆ่าเพราะว่ามีความโลภ ความโกรธ ความหลงเด้ จั่งฆ่า ลักก็คือกัน ประพฤติผิดในกาม หรือตั๋วให้ผู้ใดเสียชีวิตทรัพย์สิน กินเหล้าเมายาคือกันเด้ มันต้องมีความอกหักผิดหวังจากการบ่ได้สิ่งใดสิ่งหนึ่ง หรือได้ตามโลภสิ่งใดสิ่งหนึ่งเด้ มันจั่งกินเหล้าคนเนาะ ถืกเลข กินเหล้า จักว่าล่ะ เสียใจ อันที่อกหักผิดหวัง กินเหล้า เด้ซั่น มันต้องมีแนวเด้นะ บัดนี้เฮาบ่อาจสามารถที่สิรักษาได้เบิดมื้อเบิดเว็น ก็เลยให้พากันตั้งเจตนาเอา เฉพาะก่อนนอน บัดนี้เขาเว้าเรื่องภาวนาเด้บัดนี้ ทาน การสาธยายธรรม บัดนี้เรื่องศีล เมื่อศีลแล้วก็ภาวนา บัดนี้เว้าเรื่องภาวนา เวลา บ่ว่าเฮาสิทำอกุศลกรรมมากมายเพียงใดก็ซ่าง เมื่อเฮาตั้งใจสู่ภาวนาแล้ว ให้ทุกคนตั้งมั่น มุ่งมั่น จดจ่อ อยู่แค่ลมหายใจเท่านั้น อยู่กับลมหายใจเท่านั้นแหละ ให้มันเป็นเอกัคคตาจิต เอกัคคตาลม เพ่งอยู่ในอันเดียว อารมณ์เดียว ความรู้สึกเดียว อกุศลกรรมเก่าบ่อาจสามารถให้ผลได้ทั้งเบิดเลย สิเฮ็ดฆ่าสัตว์มาหลายปานใดก็ซ่าง ลักของลักหยัง ประพฤติผิดในกามมาหลายปานใดก็ซ่าง ตั๋วคนมาหลายปานใดก็ซ่าง กินเหล้าเมายามาหลายปานใดก็ซ่าง ถ้าเฮามีจิตแน่วแน่มั่นคง ตรงต่อแค่ลมหายใจเท่านั้น รู้ลมหายใจเข้า รู้ลมหายใจออก สำหรับที่ว่าหลายๆ คนก็ชินในคำว่ากรรมฐานขี้เกียจเด้อ ตั้งใจในการเจตนาในการรักษาศีลแล้ว เฮ้บ แล้วก็ภาวนาซะ ภาวนานอนพร้อม เทิงภาวนอนและภาวนา ให้มันอยู่นำกันเลย นอนภาวนาเด้บัดนี้ อยู่เฉพาะกับลมหายใจนั่นแหละ สำหรับคนที่จับจุดอารมณ์ได้แล้วหั่งดี เพราะว่ามันสิเป็นจิตเป็นหนึ่ง หนึ่ง สติ รู้ ระลึกรู้อยู่ในลมหายใจ สัมปชัญญะมีความรู้สึกตัวทั่วพร้อมอยู่ เฮาเอาปีติมาไว้กลางหน้าผากนี่เอง เฮ็ดไปเถอะ มันจะคอยมั่นคงเข้า มั่นคงเข้าของมันดอก นั่นแหละ ถ้าเฮาภาวนา รู้ลมหายใจเข้าออกแล้ว ถ้าเมื่อไหร่อาการปีติเกิดขึ้น ของเฮานั่นเฮ็ดเฉพาะ คือเฮาตั้งไว้เฉพาะ มันจั่งบ่ได้หลายหลากอารมณ์ เมื่อใดมีอาการปีติเกิดขึ้น เมื่อนั้นศีลก็รวมอยู่ในนั้น จิตตั้งมั่นก็อยู่ในนั้นเด้อ อาการปีตินะ ถ้าว่าปีติห้า ก็ว่าทั้งห้าไปก่อน แต่ว่าบัดนี้เฮาเอามารวม ตรงที่ว่าเฮาเอาเฉพาะจุดอุณาโลม มันหลายโพด ก็สิเว้าเรื่องอื่นนั่นน่ะ เฉพาะพวกเฮา อันอื่นๆ เฮาก็บ่ปฏิเสธ มันก็เป็นไปเบิดนั่นแหละ แต่เฮาให้มันมารวมอยู่กลางหน้าผาก นั่นแหละ เป็นเพ่งอยู่ในจิตเดียว อารมณ์เดียว จ่ออยู่ในอารมณ์เดียว สำหรับผู้อันกรรมฐานขี้เกียจ ก็เฮ็ดไป ได้ส่ำใดเฮ็ดไปส่ำนั้นนะ แต่ว่าบาดนี้ นี่พูดถึงเรื่องของกรรมฐานขี้เกียจ หรือพวกบ่มีเวลา แต่ว่าศรัทธามีอยู่ หรือพวกอดบ่ได้ ก็ว่าไป เฮ็ดเอาส่ำนั้นก็ยังดี เป็นเครื่องสะสมไปเรื่อย แต่ว่าผู้มาตั้งใจภาวนาจริงๆ บัดนี้ ผู้มาตั้งใจคือมาอยู่วัดจังซี้นะ มันสละออกมาแล้ว พอแฮงแล้ว จดจ่อเพ่งอยู่ในอารมณ์เดียวโลด บ่ว่าสิยืน บ่เดิน นั่ง นอน ทำการทำงาน ได้ทุกอิริยาบถ นั่งประเภทใดก็ซ่าง มืนตาหลับตาให้ได้เบิดเลย ทำจิตหนึ่งให้เพ่งอยู่เป็นอารมณ์เดียว เพ่งเข้าไป คำว่าเพ่งเข้าไปว่ามันนั่งกึ่งเฮ็ดอยู่ เพราะว่านำดอก ย่างไปก็ได้ เดินย่างไปก็ได้ นั่งขาไขว่ห้างก็ได้ หย่อนขาอยู่ก็ได้ เฮ็ดไปเถิด แต่ว่าสิ่งสำคัญคืออยู่กับลมหายใจเท่านั้น นี่แหละจั่งว่าจิตหนึ่ง จิตหนึ่ง ให้มันเพ่งอยู่ในอารมณ์เดียวซะก่อน ได้ความลึกล้ำแล้วมันสิเป็นของมันไปเองดอก ซึ่งพวกเฮาก็มีวิธีการฝึกของพวกเฮาอยู่แล้ว เฮานี่เอาจุดอุณาโลมเป็นเครื่องยืนยันว่าเป็นผู้ไม่ห่างจากฌาน คืออาการปีติปัสสัทธิ จิตมันอิ่ม จิตมันอิ่ม จิตไม่ทำงาน คือความคิดนั่นน่ะ บ่ได้ไปคิดอยากได้ อยากดี อยากมี อยากเป็นกับไผ บ่ฮักไผ บ่ซังไผ มันเลยอิ่ม จิตนี่อิ่ม อุเบกขามันเกิด ปัสสัทธิมันเกิด แต่ว่าเฮากำหนดมาให้มันเกิดอยู่ตรงกลางหน้าผาก เพ่งจ่อเข้าไป นั่นแหละ เฮาสิค่อยๆ เป็นไปดอกอันนั้น บัดนี้เทียบเบิ่งดีๆ ยามใดที่เฮาคิดออกหาคนนั้นคนนี้ อาการปีติอุณาโลมหายพับ นั่นภพเกิดเด้ อย่าลืม อย่างนี้ ภพเกิดเพราะว่าความคิดแล่นออกไป เมื่อความคิดแล่นออกไป เกิดอารมณ์ความพอใจและไม่พอใจ ภพเกิดแบบนั้น สังเกตเจ้าของเด้อ ไผก็ดี ตอนนี้เฮากำลังข่มภพได้ ตอนที่เฮาอยู่ในอุณาโลมนี่ ภพเกิดบ่ได้ตอนนี้ เดี๋ยวมันสิแยกรูปถอดให้เบิ่งดอกนา เฮ็ดไปเถอะนา อย่าเพิ่งมาหวังเอาผลมัน เฮาสิเห็นความละเอียดละออเข้าไปเป็นปรมาณู แยกรูปถอดออก ตัวรู้ออกไปแบบใดแบบใด มันสิมีเองของมันดอก อย่าเพิ่งคิดเอา ให้เฮ็ดเอา เฮาบ่ทันได้เว้าซื่อๆ เด้ อันที่ละเอียดลึกล้ำเข้าไปนั่น ซึ่งเป็นศัพท์ยากๆ ศัพท์คือคนบ่ค่อยได้ยิน บ่ทันเว้า หรือสุญญตวิโมกข์ สุญญตา เข้าไปทีละถอดแบบใดแบบใด บ่เว้าซื่อๆ เด้ เฮาบ่เว้า เอาพื้นฐานมันได้ซะก่อนเถอะ อยู่กับลมหายใจ อยู่กับจุดอุณาโลมให้มันได้ตลอดวันตลอดคืนเถอะนา มันสิแยกออกดอกนา แยกกายแยกจิตนะ มันสิแยกแบบใดนั่นนะ แต่ของสิรู้เอาเองดอก แต่ส่วนมากมันบ่ค่อยผ่านอาการอุปจาระ เมื่อจิตตั้งมั่นในความสงบนะ คือมันสงบแล้วเด้ มันจั่งเกิดได้อันอุณาโลมนั่นน่ะ จุดอุณาโลมนั่นน่ะ มันสงบแล้ว แต่ว่ามันสิมีอาการอื่นๆ ผ่านพาเข้ามาอีก ที่เรียกว่าอุปะ อุปะเนี่ย เพื่อเฮ็ดให้เฮานั่นน่ะ หลงใหลไปกับมัน หรือหลงไปคิดกับอาการอื่นที่พามาใหม่นะ เฮาจึงเอาตัวนี้เป็นจิตหนึ่งที่เพ่งอยู่ เพ่งอยู่ในจุดอุณาโลมนี่กับลมเท่านั้น บางทีก็โยกมั่ง หึ มันหยังคือเป็นอันนี้ นี่คือมันบ่ตั้งมั่นแล้ว มันออก เลยเอิ้นว่าอุปจาระ บางทีแสงสว่างจ้ามาปุ๊บ มึน นำเหลียวเบิ่งแสงสว่างพุ้น เฮาจึงอยากให้ทุกคนทำสมาธิมืนตาเอาเด้อ ถ้าหลับตามันหลากหลายโพด สมาธินี่ ประเภทหลับตามันหลากหลาย ความคิดก็หลาย อันอิหยัง อันปีติก็หลาย เปลี่ยนสับไปสับมาอยู่ เดี๋ยวก็เย็นซ้าย เดี๋ยวก็เย็นขวา เดี๋ยวก็มือซอด เดี๋ยวก็โยกหน้าโยกหลัง เดี๋ยวก็หน้าตึง มีไฮ มีแมงไหม้ไต่ไปนำหน้านำดัง จั่งซี้ มืนตาเฮ็ด ให้มืนตาเฮ็ดหลายกว่าหลับตาซะ สมาธิมันสิตั้งมั่นกว่ากัน กระจายสิ่งที่มันอัดอั้น กระจายจิตความคิดที่มันสิปรุงแต่งเรื่องนั้น ปรุงแต่งเรื่องนี้ขึ้นมา กระจายออก ถ้ามืนตาเบิ่งนั่นเบิ่งนี่ไปนำ อยู่ในลมหายใจ อยู่ในอุณาโลม รู้สึกว่าสิมั่นคงกว่า อันนี้เว้าถึงเจ้าของดอกว่า มั่นคงกว่า ว่าเดินจงกรมนี่ จิตรวมดีกว่าอีก รวมแน่วอยู่อันเดียวเลย มันหยังมาเห็นมาพากะซ่าง มันบ่คิดออก เริ่มต้นแรกก็คิดอยู่ดอกว่า ก ก็ยังว่าฝึก บ่แม่นว่ามาเอาผลทีเดียว นั่นแหละ เอาไปเถอะ จนว่ามันนิ่งของมัน จนว่าเห็นแต่ร่างกายย่างพุ้นได้พุ้นล่ะ นี่ละแยกละบาดนี้ กูก็คือย่างอยู่นี่ งงทีแรก นี่ก็ย่างอยู่พอมัน อันผู้เบิ่งนี่ก็เบิ่งอยู่พอมัน แต่ว่าบ่มีโตเด้ บ่มีตัวตนเด้ตัวนี้ ย่างก็ย่างอยู่จั่งซั้น นั่นแหละ เฮ็ดไปซะก่อน เดี๋ยวมันสิไปเอายอดมันโพด แต่ว่าถ้าเว้ามาปึ๊บ มันสิเถียงเอายอดโลดนะ โดยประเภทบ่เคยเฮ็ด เถียงปั๊บโลด นั่นแหละ แต่กี้เฮาก็ฝึกกายวิเวกอยู่ดอก แบบฝึกไปนั่นแหละ ไปอยู่ผู้เดียว ไปเฮ็ดอยู่ผู้เดียว ก็ได้ผลระดับนั้น บาดมาอยู่กับหมู่คันสูนอยู่ ก็เลยพยายามประคองเฮ็ดแบบมืนตา แล้วก็อยู่กับหมู่นี่แหละ มันนั่งแยกของมันดอก เฮ็ดไปเถอะ บ่ได้ยากดอก ภาษาส่ำนั้น บ่ได้ไปซื้อไปขาย บ่ได้อาศัยอุปกรณ์ บ่ได้ไปสมาทานศีลกับไผ รู้เข้ามาสู่ลมหายใจ เอาอาการปีติอันเฮาตั้งไว้ที่กลางหน้าผากน่ะ เป็นที่เพ่งอยู่ เป็นที่อยู่ เป็นวิหารธรรม เป็นเรือนแห่งใจ เรือนแห่งความรู้สึกของใจ นิ่มๆ หน่วงๆ เด้อ นี่คือเรือนแห่งความรู้สึกของใจของเฮาเอง นี่คือมันเข้าสู่ใจแล้วล่ะ ดูแล้ว ถ้ามันคิดไปทางใหม่ จิตมันคิดออกไปทางใหม่ปั๊บนี่ ความรู้สึกนี่หายปั๊บ ดึงเข้ามาลมหายใจ แล้วฝึกเอา แต่ผู้ใดฝึกสิ่งเหล่านี้ได้ ทุกอาชีพ ทุกการงานฝึกได้ เฮ็ดได้ แล้วก็ตัดความกังวลเรื่องศีลออกไปซะก่อน อย่าเอามาปนกัน เป็นเวลาไผ เป็นเวลามันซะ สำหรับผู้มีศรัทธาอยู่หั้นนะ เฮาสิเห็นความอัศจรรย์ดอก ในตัวเองนั่นแหละ อย่าเพิ่งเชื่อ แต่ว่าให้ไปลองปฏิบัติเอา นั่นแหละ เฮาบ่ทันได้เว้าความลึกล้ำซื่อๆ เด้ มันสิไปจับเอาความลึกล้ำมาเถียง พวกคิดเอา พวกบ่ได้คิดเอานี่ เขาฮู้จักกันแล้วกันนา เอา สมาทาน ถ้าเฮาหนีเอาความคิดออกนอกกาย ออกจากฐานทั้งสี่ มีแต่ความเร่าร้อนและกังวลทั้งนั้นแหละ และจึงบอกว่านักปฏิวัติ ปฏิวัติใจเจ้าของ ปฏิวัติความเคยชินเจ้าของ ถ้าเฮาเอาความคิดของเฮาออกไปอยู่นอกกายในฐานทั้งสี่ กาย เวทนา จิต ธรรม ในตัวเอง ในกายตัวเองเป็นต้น ถ้าเฮาคิดไปหาผู้อื่นน่ะ มีแต่เรื่องเร่าร้อน มีแต่เรื่องกังวล มีแต่เรื่องอยากได้ อยากดี อยากมี อยากเป็นทั้งนั้นแหละ นั่นแหละ จั่งว่าเฮาเข้ามาสู่ฐานทั้งสี่ เอาหัวใจมาโลด บ่ต้องไปสนใจแสงสีเสียง ความรู้ความเห็นอิหยังอื่นๆ ดอก ตราบใดที่เฮาบ่ทันได้เข้าถึงหลักจิตในจิตเนี่ย ก็เกาะกายไว้ก่อน เกาะกายไว้ กายคือลมหายใจเข้า ลมหายใจออกนี่แหละ เดี๋ยวมันก็รู้เข้าไปของมันเอง ลมเข้า ลมออก เล่นอยู่กับลมนั่น คือทำความรู้สึก นึกคิดอยู่กับลมเจ้าของนั่นนะ รู้ลมเข้า รู้ลมออก แล้วเดี๋ยวอาการปีตินั่นนี่ก็เกิดขึ้นไปมั่ง เกิดมามั่ง เรียกว่ากาย แล้วก็เกิดความรู้สึก คือเวทนา ตัวที่ควบคุมใหญ่อยู่แล้ว ก็คือความคิดนั่นแหละ จิตในจิตที่เพิ่นว่านะ ความคิดควบคุมความคิด แต่ว่าเพิ่นแปลงคำใหม่ว่าเป็นสติ สติกำกับความคิด สติกำกับจิตก็ว่าไป เฮาสิเห็นสิ่งทั้งหลายทั้งปวงที่มันเกิดขึ้นกับกาย กับเวทนา กับความคิด กับตัวเฮาเองดอก นี่ล่ะ กาย เวทนา จิต ธรรมก็ดี สติปัฏฐานสี่นี่แหละ ถ้าไผมีความคิดไปถึงสิ่งอื่นนอกจากกายของตนแล้ว มีแต่ความกังวลและเร่าร้อน อยู่บ่ได้ มันสิคิดหา หาตามสัญญาที่มันเคยอยากให้เป็นนั่นแหละ ความจำได้ ความหมายรู้ ความอยาก อยากให้เป็นแบบนั้น อยากให้เป็นแบบนี้ มันสิเร่าร้อน มันสิกังวล แล้วมันก็สิแสวงหา อยู่บ่ได้ มันสิอดทนรนบ่ได้ อยู่บ่ได้ ต้องไปตามที่มันคิดนี่แหละ จั่งว่านักปฏิบัติทั้งหลาย ถ้าออกจากนอกกายไปแล้ว ก็เป็นอันว่ามีแต่ทางทุกข์ทั้งนั้น ทุกข์เร่าร้อนกังวลแบบนั้นแบบนี้ คิดหา ความปฏิบัติจริงมันบ่ได้ยากดอก แค่รู้ สติคือคิดนึกระลึกถึงลมเข้าลมออก เมื่อรู้อยู่กับลมเข้าลมออก มันก็ฮู้ว่าสั้น มันก็ฮู้ว่ายาว มันฮู้ว่าติดๆ ขัดๆ แบบนั้นแบบนี้นี่ มันระลึกแค่อยู่ในกายนี่หนึ่งเด้ แล้วก็มีความรู้สึกนิ่มๆ นวลๆ มีความรู้สึกขนลุก มีความรู้สึกโยก มีความรู้สึกสั่นสาย มีได้ยินเสียงนั่นๆ นี่ๆ หรือเห็นแสงสว่าง เห็นนั่นเห็นนี่ก็ว่าไป แต่ว่ามันระลึกอยู่ในกายคือเก่า อย่าหนีออกนอกกาย ถ้าหนีออกนอกกายเป็นอันว่าทุกข์ทั้งนั้น ไปหาเกิดทั้งนั้นแหละ เนี่ย จั่งว่าเพิ่นว่า ความรู้อันใดก็ช่าง ถ้าหนีจากฐานแล้ว ไปหาเกิดนำสิ่งที่รู้ ที่เข้าใจว่าเจ้าของรู้นั่นแหละ ไปปรุงไปแต่งนั่นแหละ หาเกิดเลย ไปคิดนึกแบบนั้นแบบนี้ เป็นแบบนั้นแบบนี้ ก็เกิดอารมณ์ความรู้สึก ในความพอใจและบ่พอใจ เนี่ย ถ้าเฮาควบคุมอยู่กับลม เฮาสิค่อยเห็นล้ำลึกไปเรื่อยดอก เห็นก็เห็นความคิดเจ้าของนี่แหละ บ่เห็นหม่องอื่นดอก แล้วเฮาสิจับจุดได้ดอก จับจุดความอยากของเจ้าของเอง ถ้าเห็นความอยากของเจ้าของเอง มันก็เห็นนายช่างผู้สร้างเรือนนั่นตั๊ว ก็ความอยากเจ้าของเอง อยากให้เป็นแบบนั้น อยากให้ได้แบบนี้ อยากให้ผู้อื่นเป็นแบบนั้นพร้อม บ่แม่นว่าแต่เจ้าของเด้ มันมองออกนอกตัว บ่ว่าลูกเต้าเหล่าหลาน บ่ว่าหมู่พวกคนรู้จัก ไผก็ช่าง มันสิมี อยากให้เขาเป็นแบบนั้น อยากให้เขาเป็นแบบนี้ ตามที่ความ เรียกว่าสัญญาอารมณ์ที่เฮามีความรู้สึกว่าอยากให้เป็นแบบนั้นแบบนี้นั่นแหละ มีความรู้สึกนั่นแหละสัญญา แต่ถ้ายามใดที่เฮากลับเข้ามา มีสติรู้อยู่ในลมเข้า รู้อยู่ในลมออกแค่นี้ ความทุกข์เกิดบ่ได้ดอก เพราะมันควบคุมบ่ของมันเองอยู่แล้ว ที่มันเกิดขึ้นได้อะ เพราะว่ามันอยากให้เป็น อยากให้ผู้นั้นเป็นแบบนั้น ผู้นั้นเว้าแบบนี้ ผู้นั้นเว้าผิด ผู้นี้เว้าถูกเด้ ถ้าออกนอกกายแล้ว นั่นแหละจั่งว่าสติกำกับจิต ก็คือความคิดกำกับความคิดนั่นแหละ สิแม่นอีหยัง ถ้ามันคิดออกไป ดึงขึ้นมาหาลม ก็จั่งว่าฝึกไปเรื่อยๆ รู้อยู่ในฐานทั้งสี่นี่แหละ บ่ไปไส มรรคผลนิพพานอยู่นี่ มรรคเป็นต้นผลเป็นปลาย มรรคคือการเดินลม มรรคคือการรู้อยู่กับความรู้สึกแห่งตน มรรคคือการเห็นความคิดในความคิดเจ้าของ มันกำลังสิคิดไป มันก็ดึงเข้ามาหากาย นั่นแหละ ก็เห็นธรรมทั้งหลายก็คือสิ่งทั้งหลายทั้งปวง บ่ควรเข้าไปยึด บ่ควรเข้าไปถือ เห็นสิ่งทั้งหลายทั้งปวงมันก็แค่เกิดกับดับ ความสุขความทุกข์นั่นบ่มีจริง มีแต่ความยึด มีแต่อารมณ์ เอาอารมณ์มันพาไป ความคิดแสวงหาให้มันไปหาอารมณ์ที่พอใจ เนี่ย ความคิดกับสัญญา สัญญากับความคิด มันสิไปละคิดแสวงหาให้ได้อารมณ์ที่พอใจ พึงพอใจ นั่นแหละมันก็ทุกข์นำอันนั้นแหละ แล้วมันจั่งดิ้นรนแสวงหาอยู่เรื่อยๆ และพวกหมู่ภิกษุนักบวช ในเมื่อเฮาตัดความอยากทางโลกออกมาแล้ว เหลือแต่การควบคุมความคิดเท่านั้นแหละ จิตในจิตอย่างเดียวนั่นแหละ ฉะนั้นจงเอาความคิดของเฮามาอยู่ในลมหายใจมั่ง อยู่ในความรู้สึกแห่งกายมั่ง อยู่ใน มานั่งเสียนดอก ความคิดในความคิดน่ะ มันกำลังสิคิดไปก็ดึงมา เนี่ย ก็เฮาเห็นหลายอย่างล่ะ ในเกี่ยวกับเรื่องวัฏสงสารอันนี้ เฮาเห็นความเกิด เฮาเห็นความดับ เฮาเห็นคนเกิด เฮาเห็นคนตาย เฮาเห็นคนป่วย เฮาก็เคยพลัดพราก เนี่ย จากสิ่งที่รัก คนที่เฮาฮักก็ตายจาก คนที่เฮาฮักก็หนีจาก จั่งซี้ เฮาก็เห็นแล้วแหละ แล้วเฮาสิอยากให้มันเป็นดังใจเฮาอยากให้มันเป็นเฮ็ดหยัง และทุกคนน่ะต้องการอารมณ์ความรู้สึกที่พึงพอใจ เนี่ย จึงว่าวิธีนี้เป็นวิธีที่ง่ายแล้ว หมู่ภิกษุนักบวชทั้งหลาย อย่าออกจากกาย อย่าออกจากลมหายใจ อย่าออกจากความรู้สึก รู้สึกตัวทั่วพร้อม หรือเป็นผู้มีสติสัมปชัญญะ สติรู้ลมเข้าออก ปัจจุบันรู้ลมเข้าออก สัมปชัญญะคือรู้สึกตัวว่าตัวเองยังอยู่กับตัวเองนี่แหละ เมื่อกำลังมันเกิดมีแล้ว หมายถึงกำลังแห่งสมถะ เมื่อกำลังแห่งสมถะมันมีแล้ว สมาธิมันก็เกิดขึ้นเป็นความตั้งมั่น เมื่อความตั้งมั่นมันมีแล้ว มีสิ่งใดสิ่งหนึ่งเข้ามากระทบ เนี่ย มันผลักของมันเองดอก มันตัดของมันเอง มันละของมันเอง มันบ่นำเข้ามาคิดเองดอก เพราะว่ามันฮู้แล้ว ทุกอย่างเป็นของบ่จีรังยั่งยืน บ่เที่ยงแท้ บ่แน่นอน ล้วนแล้วเข้าสู่ความแตกดับตาย เสื่อมสลายทั้งนั้นเนี่ย มันสิผลักของมันเอง มันเป็นความรู้ในตัวของมันเองดอก นั่นละธรรมก็เลย มันสิเป็นความรู้ในตัวของมัน เพียงแต่ว่าเฮาหาหม่องวางบ่ได้ซื่อๆ คือวางหยัง วางความคิด หาหม่องอยู่แห่งความคิดบ่ได้ เลยเอาความคิดมาอยู่กับลมเถอะ อยู่หนัก อยู่อันแน่นเข้า แน่นเข้า จิตมันตั้งมั่น คำว่าจิตตั้งมั่น คือมันบ่คิดหยัง มันอยู่แต่กับลมมั่ง อยู่กับความรู้สึก นั่นแหละ เป็นผู้มีสติสัมปชัญญะ รู้สึกตัวทั่วพร้อมในทุกขณะ หรือว่ารู้สึกตัวทั่วพร้อมในปัจจุบันขณะ ฝึกไปเรื่อยๆ แม้นทำงานอยู่ ความคิดมันบ่แล่นไปหาบุคคลสัตว์สิ่งของอันเป็นอดีต อนาคตเกิดบ่ได้ ภพเกิดบ่ได้ แม่นหยังสิมากระทบกระช่าง มันผลักเอง มันสิรู้ รู้ปั๊บถิ่มปั๊บ รู้ปั๊บถิ่มปั๊บเลยเด้ ของพวกนี้ บ่ได้ไปคิดหยังอีกเด้ บ่ได้ไปหาเหตุผลเด้ และมันเห็นซั่วญาติมาจังซี่ มันสิฮู้โลดดอกว่าเขามาในเรื่องใด ปั๊บจังซี่ มันสิบ่คิดต่อเลย มันสิตั้งรับอยู่ในปัจจุบันขณะตรงหน้า เขาสิเว้าไปจั่งใดก็ซ่าง สิบ่เก็บเข้ามาเป็นอารมณ์ แต่พอแก้ไขคุยกันได้ก็แก้ แก้บ่ได้ก็บ่แก้ ปล่อยเลย มันเป็นธรรมชาติของมันแบบนั้น เขาเป็นของเขาแบบนั้น นั่นแหละ แต่ว่าเฮาสร้างกำลังให้ตัวเองเถอะ สร้างกำลังความตั้งมั่น คือสมาธินั่นแหละ กำลังก็นี่ ก็อาศัยการเพ่งอยู่ในลม บ่ต้องไปปฏิบัติแบบอื่นดอก เอาแค่นี้แหละ สติปัฏฐานสี่ รู้ลมหายใจเข้าออก จึงเรียกว่ากายในกายแน่ อยู่ในสติปัฏฐานสี่ อยู่ในปัจจุบันอยู่เด้นี่ แต่เวลาใดขณะใดเฮาอยู่ในรู้ลมเข้ารู้ลมออก ความคิดมันบ่ไปทางใหม่ สุขทุกข์มันสิเกิดได้จั่งใด หรือบางทีลมมันหายไป แต่ว่าอยู่ในความรู้สึกตัวอันเป็นอาการปีติ สัมปชัญญะรู้สึกตัวทุกขณะจั่งซี้ ก็เป็นปัจจุบันขณะพร้อมนะ เป็นสตินะ รู้ในปัจจุบันจั่งซี้ ความสุขความทุกข์มันสิเกิดได้จั่งใด ความคิดเฮาบ่ไป เพราะจิตกับจิตน่ะก็คือมันคุมของมันเองอยู่แล้ว แล้วจั่งว่าสร้างเหตุให้มันเพียงพอเถอะ ผลสิมาเอง ผลน่ะเฮาคอยรู้เท่านั้นแหละ มีแต่รู้เท่านั้น รู้ อันใดมีเรื่องใดเข้ามาปุ๊บ มันบ่นำมาคิดพิจารณาว่าให้มันเป็นแบบนั้นแบบนี้ดอก มันเป็นไปตามอยากให้เป็น มันบ่เป็นจั่งซั้น มันปล่อยเลย มันปล่อย มันถิ่มพับ ถิ่มพับ พร้อมกันเลยเด้ เรื่องใดก็ซ่าง กระทบพร้อมกับตกล่วงลงไปพร้อมกันเลย บ่มีคิดต่อกันแล้วกัน เฮ็ดไปจั่งซั้น ทุกคนนั่น หมู่ภิกษุนักบวช บ่จำเป็นต้องไปแสวงหาหยังอีกดอก อยู่แต่กับลมหายใจมันสิไปไส มันบ่หนีจากนี่ดอก พุทธเจ้าเฮ็ดมาทรมานร่างกายมานี่ ทรมานโดยหลายๆ วิธีมาตั้ง 6 ปี บาดสิตรัสรู้ก็เข้าสู่อานาปานสติหนึ่งเด้ล่ะ เพิ่นทดสอบทดลองมาเบิดแล้ว รูปฌานสี่ อรูปฌานสี่ แสดงฤทธิ์นั่นนั่นนี่นี่ ต่อสู้สิเอาชนะทางร่างกายจั่งซี้ อดข้าวเท่าใดมื้อ 40 กว่ามื้อ เพิ่นก็เฮ็ดมาแล้วหลายอย่าง ที่เพิ่นเฮ็ดมา เดินจงกรมบ่แม่นเดินธรรมดา พวกเฮาเทียบบ่ได้ นั่งสมาธิก็บ่แม่นคือนั่งคือพวกเฮาพอชั่วโมง 2 ชั่วโมงเด้ นั่งเท่าใดมื้อเด้ นั่งอยู่เทิงภูเขาหิมาลัยแข่งกับน้ำแข็ง เดินบนน้ำมั่ง โอ้ย สารพัดที่เพิ่นเฮ็ดมาแล้ว บัดสิเขามารู้เท่าทันได้ มารู้ในอานาปานสตินี่เด้ ลมหายใจเข้าออกนี่หนึ่งเด้ และผู้ใดเฮ็ดดูๆ ผู้นั้น ผู้ใดมีความเพียรดูๆ ผู้นั้นสิเกิดปัญญา ผู้นั้นสิเห็นเอง สิละเอง สิปล่อยเอง สิวางเองดอก นั่นแหละ บ่ต้องไปหาวิธีอื่นดอก อยู่ในลมนั่นแหละ แต่ว่าเพิ่นทรมานมาตั้ง 6 ปี บัดสิรู้ได้มารู้ในลมหายใจนี่เอง บ่ต้องไปหาทางอื่น มันอยู่ไสก็ซ่างอยู่ยากคือเก่า ถ้าความคิดออกไปทางนอก มันสินั่งขังตัวเองไว้ในโบสถ์ก็ทุกข์คือเก่า ให้ผู้อื่นผูกไว้ก็ทุกข์คือเก่า เพราะว่าความคิด นั่นแหละ จั่งว่า ที่จริงอะ ความคิดหรือใจหรือจิตของเฮา มันควบคุมหมู่ทั้งเบิดอยู่แล้วแหละ แต่เพิ่นเรียงลำดับว่ากาย เวทนา จิต เพราะว่าทุกอย่างมันเนื่องจากกาย เพิ่นมาตัดเอาตรงนี้ มันจั่งเข้าใจง่าย มาตัดตรงเอากายขึ้นก่อน รูปาราคะ อรูปาคะ รูปาราคะก็คือรูปนั่นแหละ ก็คือกายนี่แหละ ก็คือรูป นามเด้ก็อรูปาราคะ คืออารมณ์นั่นแหละ อรูปาราคะก็ดีแน่ ก็เป็นรูป ก็เป็นนาม ก็เป็นกาย ก็เป็นใจแค่นี้หนึ่ง บัดนี้เฮาสิเฮ็ดจั่งใด เฮาสิรู้เท่าทันมัน เพิ่นก็เลยเอากาย ก็เลยเอากายในกาย เอิ้นว่าลมหายใจ เฮ็ดอยู่แค่นี้แหละ มันต้องเห็นเอาเองดอก สติปัญญาของเจ้าของเองสิแตกแขนงเอาเองดอก นะ เอาละ พอละ เน้นย้ำคำว่าสติ สติคือการรู้สึกตัว นะ รู้สึกตัวในลมก็แม่น สติกำกับกาย รู้สึกตัวในเวทนา ก็คือความรู้สึก อันเกิดจากอาการปีติก็แม่น เน้นย้ำหมู่ภิกษุสงฆ์ เฮาปราศจากการงานแล้ว ที่เฮาเข้ามานี่ บ่อยากได้หยัง บ่อยากเป็นหยังพอแฮงแล้ว มีสติรู้ในความรู้สึกตัวอย่างเดียวโลด รู้ลมหาย ต้นแรกก็ฝึกให้แต่ละคนแต่ละองค์เป็นแล้ว ให้ค่อยๆ ไปตามลำดับของมัน มันสิเป็นเอาเอง ขอให้ได้ต้นเถอะ ต้นคือลมหายใจเข้า หายใจออกกับอาการปีติอันเฮาเอามาวางไว้ตรงกลางหน้าผาก คือจุดอุณาโลมที่เฮาว่านั่น ให้ได้ต้นมันเถอะ มรรคเป็นต้น ให้ได้ตรงนี้ อยู่กับจุดนี้ เน้นย้ำ บ่ต้องไปคิดหาผลใดๆ ทั้งสิ้น เนี่ย จั่งว่าคำว่าสตินี่คือให้กลับเข้ามารู้สึกตัวตัวเองนั่นแหละ ถ้าเฮาคิดออกไปเรื่องบุคคลสัตว์สิ่งของ เรื่องภายนอก คิดออกไปเรื่องโลกๆ นั่น แม่นโลด ทุกข์โลด กังวลเร่าร้อน อยากเฮ็ดนั่น อยากเป็นนี่ อยากจั่งซั้นจั่งซี้ อยากมีนั่นได้นี่ทันทีโลด อยากกลับไปแก้ไขนั่นนี่ทันทีโลด มันสิเป็นจั่งซั้น ฉะนั้นเฮาจดจ่อเน้นย้ำสติ รู้ลมเข้าออก กับสัมปชัญญะ คือรู้สึกตัวอันอาการปีติ หรือจุดนิ่มนวลอยู่ในอุณาโลมเฮา เฮ็ดอย่างขี้เกียจ เฮ็ดอย่างขี้คร้าน 7 เดือนก็เห็นผลดอกนา ว่าแต่จะไปคาดเอาผลมันก่อนสิเว้าไปเด้นี่ เฮ็ดอย่างขี้คร้าน ขี้คร้านคักแล้วเด้นี่ 7 เดือน อันนั้นพอตายแล้ว อันที่ว่าอย่างช้าสุด 7 ปีนั่น แต่ 7 ปีบ่ทันได้รู้เรื่องหยัง จะไปตายซะ ขนาดนั้น เฮาก็ยังว่าขนาดนั้นเด้ เพราะว่ามันเป็นวิธีที่ง่ายแล้ว นั่นแหละ เน้นย้ำคำว่าสติ คือระลึก ระลึกอยู่ในกายของเจ้าของเอง โดยเอาลมหายใจเป็นกายในกายหนึ่ง โดยเอาความรู้สึก เอาอาการปีติมาอยู่ในจุดอุณาโลมอีกอันหนึ่ง เฮ็ดอยู่แค่นี้ นอกนั้นเฮาสิมีหน้าที่รู้เฉยๆ บ่ว่าสิเป็นความรู้สึกตัวที่เกิดอิหยังขึ้นก็ช่าง ต้นแรก รู้ลมเข้าลมออก มีอาการปีติ คืออุณาโลมเกิดขึ้น อยู่กับมันแค่นี้ อยู่กับมันไปแค่นี้ ต่อไปมันสิขาดลมหายใจออก มันสิบ่สนใจลมหายใจ มันสิเป็นเอาเอง มันสิเหลือเฉพาะอาการปีติที่เกิดระหว่างกลางหน้าผาก นิ่มนวล นิ่มนวล เฮาก็มีหน้าที่รู้เฉยๆ รู้หยัง รู้สึกตัวว่ามันสิเกิดความรู้สึกหยังก็ช่าง อยู่ในตัวเฮานี่แหละ มันบ่ไปไสดอก นี่บอกให้เลยว่าภพเกิดบ่ได้ เพราะว่าเฮาอยู่ในตัวเฮาเอง กายเวทนาจิตเฮาเอง นั่นแหละ แม่นมันสิเกิดว่า บางทีมันสิหนาเตอะ นึบๆ เนอะๆ หน้าผาก ก็ให้รู้อยู่ซื่อว่า นั่นคือเฮามีสติอยู่ในกายคือเก่า นวบนาบ นวบนาบขึ้นเทิงหัวบัดนี้ หยาๆ ชาๆ ขึ้นเทิงหัวก็ช่าง นั่นก็คือมีสติรู้สึกตัวคือเก่า อย่าไปคิดหาซื่ออย่างอื่นอีก ให้แค่ให้เข้าใจคำว่ารู้สึกตัว เข้าใจตัวนี้ เข้าใจคำว่าสติแปลว่านี่ แปลว่ารู้สึกตัวทั่วพร้อมมันเองนี่แหละ มันสิหนาขึ้น บางทีมันสิขนลุกทั่วตัวขึ้นมาเทิงหัวก็งอน จนว่าเป็นแผงคือแผงหญ้าคาตั้งสังล้างก็ช่าง ก็ให้รู้สึกตัวคือเก่า นี่ให้รู้ซื่อๆ จะไปคิดว่าคือหยังร้ายหลี บ่ต้องคิดหยัง นี่แหละ จั่งใดก็ซ่างภพเกิดบ่ได้ดอก อันเฮ็ดจั่งซี้อยู่จั่งซี้ แต่จั่งว่าบางทีเฮานั่ง แม้นสิมืนตาและหลับตาก็ซ่าง ร่างกายมันโยก นี่ก็คืออาการปีติ นี่ก็รู้สึกตัวคือเก่า อย่าไปหาซื่อมันเด้อ เน้นย้ำว่าอย่าไปหาซื่อมัน นั่นคือความคิดเข้าไปพาแทรกแล้ว จิตไม่ตั้งมั่น บ่อยู่ในความสงบแล้ว สงบนี่เฮาหมายเอาไม่คิดไม่นึก เฮาเอาแต่รู้สึกเพียงกาย รู้สึกทางกายนี่ อาศัยความไม่คิดไม่นึก ความคิดเฮาบ่ไปหาทางโลก บ่ไปหาไผ บ่ไปหาเรื่องใด เนี่ย เฮาสิอยู่จั่งซี้ นี่แหละจั่งว่าเฮาปราศจากการงานแล้ว อย่าไปคิดเอาผลมัน มันสิโยก นิ่ม ลึก หรือมันสิโก่งลงคนนั่ง มันสิโก่งลงก็ช่าง เปลี่ยนท่าใหม่ ค่อยๆ มืนตาขึ้นนะ อย่าออกจากลมหายใจ หรืออย่าออกจากความที่มันเป็น คือความรู้สึกตัว เฮ็ดอยู่แค่นี้ หลายๆ อย่าง บางทีมันสิยืน เดิน นั่ง นอนก็ช่าง หลับตาหรือลืมตาก็ช่าง บางทีเกิดแสงสว่างเกิดขึ้น สว่างขาวๆ นวลๆ ในกลางสมองเฮา ในกลางหัวกะโหลกนี่แหละ มันต้องเห็นดอกนะ มันสิเป็นก็ช่าง ให้รู้ให้เห็นอยู่ซื่อๆ อย่าไปใส่ซื่อมัน คืออย่าเอาความคิดก็ไปพาหาสื่อสงสัยนั่นนี่ บ่ต้องไปสนใจ บางคนก็บ่เป็นแสง แต่ว่าเป็นความนิ่มๆ นวงๆ อยู่กลางสมอง นิ่มนวงมั่ง คือนิ่มนวงคือตอนมันขึ้นหัว นิ่มนวงนี่ล่ะ หรือนิ่มนวงตอนอยู่กลางหน้าผากนี่ล่ะ เต๊อะๆ นี่ล่ะ บางคนเป็นสมองโล่ง เป็นคือบ่มีสมองก็มีเด้อ อย่าพาสื่อมันเข้าไป คืออย่าเอาความคิดไปหาสงสัยสื่อมัน หยังใดๆ ทั้งสิ้น นี่ก็เอิ้นว่าเป็นผู้มีสติรู้สึกตัวทั่วพร้อมอยู่ในกาย อยู่ในเวทนา อยู่ในจิตของตนคือเก่า บ่ไปไส นี่ล่ะสติ สติปัฏฐานสี่ล่ะ อันนี้ อยู่ในนี่ นี่ล่ะ เฮาสิเห็นหลายๆ อย่าง แต่ว่าในความ บ่ว่าสิเห็นเป็นในลักษณะเหมือนตาเห็นก็ช่าง บ่ต้องไปใส่ซื่อมัน เห็นเฉยๆ หูได้ยินเสียงหยังก็แล้วแต่ บ่ต้องไปใส่ซื่อ บ่ต้องไปหาเสียง บ่ต้องไปใดๆ ทั้งสิ้น ก็แค่ได้ยินอยู่ซื่อๆ จมูกได้กลิ่นหยังก็ตาม เหม็นหอมแบบใดก็ช่าง ขอให้รู้สึกตัวในตัวเองเท่านั้น คำว่าละนี่บ่ได้ไปละเด้ ต้องตัดอย่างนั้น ต้องวางอย่างนี้ ต้องปล่อยอย่างนี้นะ บ่แม่นเด้ สิบอกให้ นั่นเป็นภาษาที่เขาเจ้าสื่อออกมาเพื่อให้เกิดความเข้าใจซื่อๆ ภาษาธรรม มันบ่ฮู้ว่าสิเอาหยังว่า เพราะว่าธรรมแท้บ่มีภาษาประกอบดอก มีแต่ความรู้สึกนะ ก็เลยใช้คำศัพท์แทนความรู้สึกออกมาว่า ตัดแบบนั้น วางแบบนี้ มันสิเป็นแบบนั้นแบบนี้ซื่อๆ เด้ ตำรับตำรา จั่งว่าเฮาเน้นย้ำหมู่ภิกษุสงฆ์สามเณรทั้งหลายนี่ อยู่กับนี่แหละ เฮาบ่อยากได้หยังดอกแหม แต่เฮาบ่อยากได้หยังแล้ว เฮาสิไปคิดหาหยัง บ่อยากได้หยัง บ่อยากเป็นหยัง เนี่ย อยู่กับลมนี่ อยู่กับอุณาโลมนี่ อยู่กับขนคิงลุกนี่ อยู่กับโตโยกซ้ายโยกขวามั่ง เนี่ย สติอยู่กับอันนี้เด้ จั่งซั้น บางทีก็นิ่มนวลในกลางสมองก็ช่าง โล่งในกลางสมองก็ช่าง เป็นแสงสว่างเกิดในกลางสมอง หัวกะโหลกก็ช่าง สมองบ่มีก็ช่าง โล่งไปเบิดก็ช่าง อิ่มระหว่างกลางอกก็ช่าง ได้ทั้งหมด แต่ว่าอย่าไปพาเข้าไปในความคิด อย่าเอาความคิดเข้าไป หึ มันเป็นหยังคือเป็นแนวนี้ ดีบ่นอนี่ ถืกบ่นอนี่ ร้ายและดีนอนี่นะ ดีและร้ายก็ช่าง มันตายคือเก่าล่ะ คนเฮาน่ะ นั่นแหละ ให้ลง ให้ลงใจ ให้ลงใจตรงคำว่าสติ สติคือรู้สึกตัวในกาย ในเวทนา ในจิตแห่งตน คำว่าจิตเนี่ย คือรู้นั่นแหละ จิตก็เลย จิตในจิตก็คือรู้นั่นแหละ จิตกับผู้รู้ ผู้รู้ก็คือจิต ก็อันเดียวกันนั่นแหละ เรียกว่ารู้ ให้มันรู้อยู่ในกายนี่ ให้มันรู้อยู่ในเวทนานี่ กาย เวทนา จิต จิตก็คือรู้นั่นแหละ รู้ จิตกับผู้รู้ ผู้รู้กับจิตก็คือเดียวกัน สิเอาหยังมารู้ นี่มันเป็นภาษาซื่อๆ เด้อ ปล่อยเข้าอยู่ในนี่ ในรู้สึกตัวนี่แหละ เฮ็ดไปเถอะ เฮ็ดอย่างขี้คร้าน 7 เดือนก็รู้ดอก รู้สึกตัวในนี่แหละ ช่วงระหว่างที่เฮาบ่ไปคิดถึงไผ บ่คิดถึงเรื่องทางโลกเนาะ ระหว่างนี่ ช่วงลืมนั่นแหละ มันละ รู้จักบ่ล่ะ เข้าใจบ่ล่ะ ช่วงเฮาลืมคิดฮอดผู้นั้นผู้นี้ ช่วงเฮาลืมคิดถึงรถ คิดถึงทรัพย์สมบัติ นี่นั่นล่ะละ นี่เป็นภาษาเทียบนี่ซื่อเด้นี่ เรียกว่าเป็นผู้มีสติรู้อยู่ในลมหายใจเข้าออกมั่ง เป็นผู้มีสติรู้อยู่ในความรู้สึกอันอาการปีติเกิด เกิดแบบใดก็ช่างมัน เนี่ย อยู่ส่ำนี้ รู้ว่ามันว่าง รู้ว่ามันโล่ง รู้ว่ามันนิ่ม รู้ว่ามันหน่วง เนี่ย ให้รู้อยู่ในสึกตัวแค่นี้เอง การปฏิบัติจริงๆ ที่สิเข้าถึงความจริงของเจ้าของว่าเจ้าของทุกข์เพราะว่าหยัง มันก็รู้ขึ้นมาเองดอกบัดนี้ ทุกข์เพราะว่ากูคิดนี่หว่า ทุกข์เพราะว่ากูอยากได้อยากเป็นนี่หว่า นี่มันก็รู้ของมันเอง เนี่ย บัดนี้จั่งมารู้ซื่อการละภายหลังก็ได้ดอก เข้าใจบ่ล่ะ จั่งมารู้ซื่อว่าละกิเลสอันนั้นอันนี้ได้แบบนั้น รู้ภายหลังก็ได้ดอกนะจั่งซั้น มันเป็นแค่คำเว้าเอามาประกอบซื่อๆ ประกอบการแนะนำซื่อๆ เด้ นั่นแหละ เชื่องเฮาบ่คิดถึงหยัง ทุกข์มันสิเกิดจากไสได้ มันเกิดบ่ได้เด้ ถ้าเฮาบ่ไปคิดถึง ไปคิดฮอดผู้นั้นผู้นี้ บุคคลสัตว์เรื่องราวนั้น อยากให้เป็นจั่งซั้น อยากให้เป็นแบบนี้นะ นั่นแหละขบวนการทุกข์ นั่นแหละขบวนการภพเกิดขึ้น ความรู้สึกพอใจและบ่พอใจเกิดแล้ว ฉะนั้นเนี่ย เป็นผู้มีสติรู้อยู่ในลมเข้าลมออกมั่ง ถ้าลมมันหายไปแล้วก็อยู่ในอาการปีติมั่ง ปีติแบบใดก็ช่างมันนี่ อยู่กับแค่นี้ บางทีมันก็วูบๆ วาบๆ อยู่กลางสมอง บางทีก็เนื้อๆ นิ่มๆ นวลๆ อยู่กลางหัว บางทีก็ขนลุกทั่วตัว บางทีก็เย็นทั่วตัว แล้วแต่สิเป็นไป แต่ว่าให้เฮามีสติรู้อยู่ในนี่ เนี่ย คำว่าสตินะ แม่นอีหยังสิเกิดขึ้นโดยภาพ สิพากันหลงใหลนิมิตต่างๆ นิมิตนั่นเป็นบ่ต่างจากฝันดอก บ่ต่างจากฝันเลย บ่อาจสามารถเอามาให้ผู้ใดเห็นนำได้ดอก เห็นก็เห็นแต่เจ้าของ ฉะนั้นบ่ต้องเอานำมาคิดนึกต่อ สิเปรียบเทียบนิมิตให้ฟัง คือเฮานอนฝันนั่นแหละ คนนอนฝันไปแล้ว ตื่นขึ้นมาแล้ว เอามาเว้าต่อ เลยเกิดกลายเป็นเรื่องร้ายและดี เลยเกิดเป็นความกล้าและความกลัว เลยเกิดการเป็นตามนำหา เลยเกิดการกระทำตามในความฝัน เฮาบอกเลยว่านิมิตนี่บ่ต่างจากฝันเลย แม้นิมิตที่เฮาตาเห็นอยู่เดี๋ยวนี้ก็ช่าง เนี่ย มันสิเห็นอันพระสงฆ์องค์เจ้าองค์นั้นองค์นี้ในโบราณก็ตาม เราคือคนนั้น เราคือคนนี้ หรือว่าพระพุทธเจ้ามาก็ช่าง บ่ให้เชื่อ เข้าใจบ่ล่ะ บ่ให้เชื่อ ถ้าผู้ใดยังเชื่อ ยังมีการยืนเคารพกราบไหว้ รู้จักกระทำตามอยู่ ผู้นั้นล่ะเอิ้นว่าหลงล่ะ อันนั้น จักบ่ล่ะ บ่มีสติ สติออกไปอยู่กับผู้นั้นแล้ว ซึ่งมันบ่เป็นของจริงเด้อ ผู้อื่นบ่เห็นนำเฮา เฮานั่งไหว้อยู่ผู้เดียว เฮานั่งเว้าอยู่ผู้เดียวติ นั่นแหละเขาเอิ้นว่าสติวิปลาส จักหน่อยก็บ้าไปเลย ถ้าวิปลาสก็วิปริตละบาดนี้ จักบ่ล่ะ กราบไหว้เว้าอยู่ผู้เดียว แน่ แต่เห็นจั่งซั้น ยินดีพอใจนะสิเห็นพระสงฆ์องค์เจ้าหรือพระพุทธเจ้า ก็เว้าอยู่ผู้เดียว แล้วก็เอามายืนยันให้หมู่ฟังจั่งซั้นจั่งซี้เด้ บาดนี้เห็นผีเห็นเปรตมา มันก็แล่นซะบาดนี้เนาะ ซอยแหน่ มันสิฆ่าผม ซอยแหน่ มันสิฆ่าผม ตำพุ้นตำพี้ตั๊วบาดนี้ นั่นแหละ มันเชื่อ เห็นบ่ล่ะ มันเชื่อคิดเป็นจริงเป็นจัง เพราะว่ามันคิดออกนอก ถ้ารู้สึกโตอยู่นี่ อิหยังมันสิเกิดขึ้นก็เกิดโลด จักบ่ล่ะ มันตั๋ว เพราะว่าเจ้าของเอาความคิดเข้าไปหา เอาความคิดออกไปใส่ซื่อให้มันเด้ ว่าอันนั้นจริง อันนี้ปลอม เลยเป็นกล้า เลยเป็นกลัวเด้ จั่งซั้นแหละ มีอยู่ดอกอันพวกนั้น ความบ่รู้สึกตัวเป็นจั่งซั้น มันออกนอกตัวเองนะ พุทธเจ้าเฮายังบ่ว่า เฮายังว่าบ่ให้ไหว้เด้ อันนี้ บ่ให้ทำความเคารพเด้ ถ้าเจ้ายังความเคารพอยู่ แสดงว่าเจ้าเจอของปลอม ปลอมเพราะว่าใจเจ้าปลอมเอง สติเจ้าบ่มีเอง จึงบอกว่า มันบ่มีหยังมาก แค่รู้สึกตัวนะ บ่มีหยังมาก เอาอยู่แค่รู้สึกตัวกับลมเข้าลมออกในกาย รู้สึกตัวกับอาการปีติอันเกิดจากความนิ่มๆ นวลๆ ในกาย เนี่ย รู้สึกตัวว่ากายนี่โล่ง กายนี่เบา เอาอยู่แค่นี้ อันอื่นๆ นั่น จั่งเว้าให้เขาฟังทีหลังดอก ละจั่งซั้นต้องวางจั่งซี้ ต้องตัดจั่งซี้นั่นน่ะ นั่นแหละ เฮ็ดหยังขี้คร้าน เนิ่นนานมากที่สุดแล้ว สำหรับคนที่จ่ออยู่กับตัวเองเด้อ 7 เดือนเนี่ย แบบขี้คร้านแล้ว เฮาบ่หาแต่ว่า 7 วัน 7 ปี เอ้ย 7 วัน 7 เดือน 7 ปี เฮาเอาอย่างช้านี่ ช้าสุด เอา 7 เดือน เข้าใจเขาคำว่ามีสติรู้อยู่กับตัวเองเด้นี่ อันนั้นมัน 7 ปีจั่งซี้ มันขี้คร้านโพด อันแสดงว่ามันบ่เฮ็ดหยัง อย่าไปคิดเอาผลมัน เป็นหยังก็ซ่าง ก็ยังว่าเฮาบ่อยากได้หยัง แล้วเฮาบ่อยากเป็นหยัง เฮาตัดทางโลกออกมาแล้ว คิดถึงแม่ คิดถึงไฮ่ถึงนา เอาโลดแล้ว มันอยากนั่น มันอยากนี่เข้าทันทีโลดเด้ คิดถึงแม่ คิดถึงของเก่า เป็นโลดแล้ว มันอยากเฮ็ดจั่งซั้น มันอยากเป็นจั่งซี้ นั่นนั่นนี่นี่ บ่เข็ดบ่หลาบ บ่หาอยู่หากิน มาก็แค่บำรุงเลี้ยงเขาเจ้าในครอบครัว บำรุงอารมณ์เด้ บ่แม่นแนวอื่นเด้นั่น อารมณ์ ภพชาติเกิดทับซ้อน ทับซ้อน ทับซ้อน ทับถมอยู่พอส่ำนั้น นั่นแหละ จั่งว่าปฏิบัติของเฮามันบ่ยากดอก ยิ่งว่าอย่าไปสนใจเสียง เขาเว้าว่าจั่งซั้นจั่งซี้ เสียงลึกลับ กรีดหวีดร้องก็ช่างมัน ให้รู้สึกโตอยู่อย่างเดียว รู้สึกโต โดยลมมั่ง โดยอุณาโลมมั่ง ปีติหลายอย่างที่มันเกิดก็ช่าง โดยว่างๆ โดยโล่งๆ ก็ช่าง เอาอยู่แค่นี้ มันบ่มีหยังอีก บ่ต้องไปอยากได้ เห็นนั่นเห็นนี่ดอก เห็นมันจั่งสิเห็นมาดอก ช่วงว่างมันว่างคักๆ มันเห็นมาดอก เห็นมานั่นแหละ หม่องหั่นล่ะ มันสิเป็นจุดเปลี่ยน มันสิเป็นบ้าหรือสิเป็นบ่บ้า จักว่าล่ะ แต่มันตัดสินเห็นก็บ้าอีหลีเลยแหล้ว มันใหญ่มันเปื่อยมาจั่งซี้ ยุ่มยั่วมาโลดเด้ ของเฮามีแต่สิกินก้อย จดก้อยผีกินเด้ จักว่าล่ะ มันเปื่อยอีหลีเด้ มันบ่ได้มีหนังหุ้มเด้บางโต เป็นตับเป็นปอดออกมาโลดเด้ ธรรมดาเด้ บางโตก็กัดกินกันเอง บางโตก็กินเจ้าของเอง บางโตก็ย่างใบบักใหญ่เด้ โอ้ สูงใหญ่เด้ นั่นแหละ ถ้าไปเห็นจั่งซั้น เอาเบิ่งดู สิคุมตัวเองเบิ่งบ่ พวกอยากเห็น เนาะ ยายนวล ย้านอยู่บ่ผี ย้านอยู่ เจ้าหังเป็นตาย้านกว่าผีอีก จักว่าล่ะ ความคิดของเจ้าหั่น จักว่าล่ะ แหละ ว่าควบคุมความคิดเฮาเอง ขอให้ความคิดของเฮานี่ สติเฮานี่ เข้ามาอยู่ในลมมั่ง อยู่อุณาโลมมั่ง อยู่กับอาการที่ต่างๆ ที่มันเกิดมั่ง ว่าต้นแรกเฮาให้จับจุดอุณาโลม ให้มันเป็นกรรมฐานอันหนึ่งซะก่อนเด้นั่นน่ะ ให้มีวิหารธรรม ให้มีเครื่องอยู่ในตัวเอง ถ้าสิเว้าไปหลายอย่างมันซ่านไปทั่วทีป แล้วผู้หนึ่งมีจุดแล้ว มีจุดจับแล้ว ก็อยู่ในหลักเดียวนั่นแหละ นอกนั้นเฮาสิเป็นผู้คอยมีสติ รู้อยู่ซื่อๆ ของมันดอก แล้วก็ควบคุมแต่ว่า มึงอย่าคิดไปหาผู้นั้น มึงอย่าคิดไปหาผู้นี้เท่านั้นเอง เฮ็ดอยู่จั่งซี้ บ่ได้มีเวียกมีงานหยังเด้ บ่ได้เฮ็ดหยังเด้ เฮ็ดก็เฮ็ดไปนะ เฮ็ดไป เฮาบ่ได้เร่ง เฮาบ่ได้เก่งในเรื่องการงาน เป็นของเสริมซื่อๆ เด้ แต่ว่าแต่ละคนขอให้สังเกตตัวเองเถอะ อรหันต์มันเป็นจั่งใด มันบ่มีผู้ใดเป็นเด้อ สิบอกให้ เพียงแต่ว่ามันบ่อยากได้หยัง มันเฉยๆ อยู่ แล้วแต่ไผสิเป็นสิตาย มันบ่นึกบ่ปรุงบ่แต่งอีก มันว่างเด้ บ่มีความคิดเข้าไปปนในหั่นเด้ นั่นแหละ พอ มื้อนี้ก็มีบวชอีกสาม พระสาม เณรสาม เอาไปเรื่อยๆ ให้โอกาสกับทุกๆ คนนั่นแหละ บ่ว่าเฮาสิเฮ็ดหยังก็ซ่าง บ่ว่าเฮาสิเฮ็ดหยังก็ตามเด้ สิมีโลด คนที่มาตัดสินให้เฮา ผิดกับถูก เนาะ พ่อใหญ่การ อันนั้นผิด อันนั้นถูก อันนี้ควร อันนี้ไม่ควรโลด บ่ว่าเฮาสิแสดงความเห็นหยังก็ซ่าง สิมีคนมาสรุปความเห็นให้เฮาเอง เนาะ อย่าลืม อันนี้ โลกนี้เต็มไปด้วยทิฏฐิ ทิฏฐิคือความเห็นเด้อ ถ้าในการแสดงความเห็น หรือการใช้ความคิดเห็น สิเฮ็ดอิหยังจักอันจักอย่าง หรือกระทำสิ่งใดก็ตาม ถ้ามีอารมณ์เข้าไปปน อารมณ์เคลือบแฝงเข้าไปในความเห็นที่เฮาแสดงออกไปนั่น สัตว์ทั้งหลาย คนทั้งหลาย ก็สิเป็นไปตามความคิดของเจ้าของเอง เพราะในความคิดนั่นเป็นอารมณ์เข้าไปอยู่ในสิ่งที่คิดด้วย นั่นแหละ พวกเฮาสิเวียนว่ายตายเกิดไปตามความคิดนั่น ที่เพิ่นว่าสัตว์ทั้งหลายจะเป็นไปตามความคิด ในความคิดนั่นย่อมมีอารมณ์ความรู้สึก ในความพอใจและบ่พอใจ ฉะนั้นเฮาต้องมาหาค้นลงไปในอันใดเฮ็ดให้เฮาเกิด ความคิดนั่นแหละ ความคิด อารมณ์ ความรู้สึก พอใจ ไม่พอใจ ผิด ถูก ในผิดในถูกก็มีความพอใจกับบ่พอใจนั่นแหละ นี่เฮาจึงว่าจี้เอาโตมันโลด แต่ละคน แต่ละคน เป็นสุข หรือพอใจ เนี่ย ก็ว่าตรงกับความเห็นเจ้าของ ว่าถูก ว่าดี นั่นแหละคือการเกิดคือเก่า ภพเกิดแบบนั้น ภพคืออารมณ์ความรู้สึกในความพอใจ บัดนี้ความบ่พอใจก็คือกัน ภพเกิดคือเก่า เพราะบ่ตรงกับความเห็นที่ยึดมั่นถือมั่น แล้วสัตว์ทั้งหลายที่เพิ่นรวมเบิดเลย สัตว์นี่คือผู้ยึดติดถือมั่น ผู้ยังข้องเกี่ยวอยู่ในอารมณ์ความรู้สึกที่พอใจกับบ่พอใจ อันก่อเกิดจากความเห็น ความเห็น ความยึดมั่นถือมั่น ตัวนี้แหละ ว่าให้ทุกคนเฝ้าสังเกตจิตเจ้าของ เฝ้าสังเกตความคิดเจ้าของให้ดี อันใดที่มันบ่เป็นเรื่องคอขาดบาดตาย คนเฮาแม้กระทั่งแสดงความคิดเห็นซื่อๆ ก็อยากเอาชนะกันเด้ แม่นบ่พวกเจ้าว่า เรื่องราวบ่ทันได้เกิด แค่แสดงความเห็น แม้กระทั่งความเห็นที่บ่ได้อยู่ในประเทศเฮาก็ซ่าง ผิดกันได้ เถียงกันได้ นั่นแหละ และตัณหาคือความอยาก ที่พวกเฮาอยากให้เป็นแบบนั้นแบบนี้ บัดนี้การถกเถียงซึ่งกันและกัน โดยบ่มีรูปร่างตัวตนเกิดขึ้น เรื่องต่างประเทศ หรือเรื่องนิทานต่างๆ ที่เขาเว้ามา มันสิสรุปตามความเห็นของไผของมัน แต่คนเฮาอยากเอาชนะความเห็นผู้อื่นเด้ อยากให้คนยอมรับความเห็นเจ้าของเอง นั่นแหละอารมณ์มันเกิด เมื่ออารมณ์เกิดภพก็เกิด นี่แหละคำว่าสัตว์ทั้งหลาย อยากถามว่า ระหว่างมื้ออื่น พรุ่งนี้ กับภพหน้า อันใดมาถึงก่อนกัน หลายคนสิตอบว่าภพหน้าไกลกว่าเนาะ หลายคน มื้ออื่นกับมื้ออื่นนี้สิฮอดอยู่เร็วๆ นี่เพิ่นว่าเด้เนาะ อย่าลืม อะไร นี่แหละที่พวกเฮาคาดคิดบ่ถึง ภพนี่เกิดขึ้นอยู่กับเฮาเลยตลอดเลย โดยอารมณ์ โดยอารมณ์ความรู้สึกเด้อ ภพเด้อ บ่แม่นตายแล้วจั่งไปเด้ ทุกคนสร้างไว้ก่อนที่สิตาย ยิ่งขณะจิตสุดท้าย มีความรู้สึกบ่พอใจรุนแรงกับบุคคลผู้ใดผู้หนึ่ง กับเรื่องราวอันหนึ่ง แม้กระทั่งความเห็นบ่ลงกัน คือบ่พอใจอย่างรุนแรงนั่นแหละ ภพเกิดตอนนั้นเลยเด้อ ยกตัวอย่างให้เห็น ภพนี่เป็นนิรยคติภพ เวลาใดก็ช่างที่เฮาไม่พอใจนี่ โกรธเกลียด หวังทำลายบุคคลผู้อื่น เสียชีวิตทรัพย์สิน เวลานั้นเฮากำลังทำลายตัวเอง เวลานั้นภพก็เกิดขึ้นกับเฮาเลย ผู้ใดเคยโมโหบ่ นั่นแหละภพเกิด จักว่าล่ะ ให้เข้าใจง่ายๆโลด เวลาโมโหสูนให้เขา ความคิดของเฮาแล่นตลอดเลย คิดแล่นไป อยากให้มันฉิบหาย อยากให้มันหยังก็ว่าไป แล้วก็ภาพนึกของเฮาเอง จิตก็คือความคิด มโนก็คือภาพที่เฮาปรุงแต่งขึ้น วิญญาณก็คือความรู้สึกที่เฮารับรู้ในความบ่พอใจอย่างรุนแรงนี่แหละ นั่นแหละภพเกิดเด้อ เฮ็ดจั่งใดเฮาสิหยุดภพมันได้นี่แหละ ภพนี่เกิดกับเฮาตลอดเวลา บ่แม่นตายแล้วจั่งไป เกิดตลอด ตอนที่มันเกิดอยู่นี่ ความคิดอยากได้ อยากดี อยากมี อยากเป็น โลภ อยากได้นั่น อยากได้นี่ ภพเกิดตอนนี้ ถ้าตายใจขาดตอนนี้ปึ๊บ ก็ปั๊บเลย ไปตอนนี้ปั๊บเลย เข้าใจบ่ล่ะ นั่นแหละ เอิ้นว่าภพมันเกิด บ่ได้ฮอดมื้ออื่นดอก มื้ออื่นนี่ยังอีกยาวไกล แต่ว่าภพนี่เกิดดับ เกิดดับ เกิดดับ พอใจมั่ง บ่พอใจมั่ง พอใจมั่ง บ่พอใจมั่ง พุบพับ พุบพับ เกิดดับ เกิดดับ แต่ว่าเฮาบ่สังเกตตัวเอง เฮาเลยบ่ทันความคิด เพราะความคิดนี่เร็ว บ่มีหยังสิเร็วยิ่งกว่าความคิดอีก บ่มีนะ แล้วจักว่าผู้ใดอยากฮู้ว่าความคิดเร็วหรือบ่เร็ว คิดถึงบ้านเดี๋ยวนี้ ถึงเดี๋ยวนี้ปั๊บ เป็นรูปร่างบ้านขึ้นมาโลด คิดถึงอันสิ่งของที่อยู่ในบ้านตัวเองก็เห็นปั๊บโลดนะ เป็นรูปร่างตัวตนขึ้นมาโลด นั่นแหละจั่งว่า วิธีที่พวกเฮาพากันฝึกอยู่นี่คือ จิตในจิตกันเลย สติกำกับจิตกันเลย จากจิตสู่จิตเลย จับโตมันพาเกิดพาตายโลด จับเอาโตความคิดเฮานั่นแหละ เฮ็ดจั่งใดเฮาสิควบคุมมันได้ต่างหาก นั่นแหละ เพิ่นจึงว่าสติกำกับจิตมั่ง เป็นผู้มีสติมั่ง รู้ในปัจจุบันขณะมั่ง จึงมีวิธีการฝึก โดยการว่าทรงฌานเด้อ ทรงฌานหมายถึงว่าเพ่ง หรือเอาความคิดของเฮาอยู่ในหม่องเดียว อยู่ในอันเดียว อยู่ในลมหายใจ โดยเอาลมหายใจแหละเป็นจุดให้ความคิดของเฮาอยู่ จิต หรือความคิดเนี่ย กับผู้รู้กันเดียวกันนั่นแหละ จักว่าล่ะ พวกเจ้าบ่ต้องไปงงกับศัพท์มันเด้อ พวกเจ้าสังเกตตัวเองโลด เวลาใดเฮาคิดถึงผู้นั้นผู้นี้ แม่นหยังซั่น นั่นแหละจิตก็ดี เฮาคิดถึงคนนั้นคนนี้ มันสิมีรูปร่างของเขาขึ้นพร้อมแม่นบ่ล่ะ นั่นแหละ จิตมโนวิญญาณก็เกิดไปพร้อมกันนั่นแหละ พอใจมั่งบ่พอใจมั่งก็อันเดียวกันนั่นแหละ เขาเลยสรุปให้พวกเจ้าเข้าใจง่ายๆ คำว่าจิต คำว่ามโน คำว่าวิญญาณทั้งหลายแหล่นี่ ความรู้สึก สรุปว่าคือความรู้สึกโลด แต่เฮาคิดถึงบุคคลที่เฮาฮัก คือลูกหลานเนี่ย มีความรู้สึกเป็นห่วงเป็นใยแบบนั้นแบบนี้แม่นบ่ นั่นแหละ ตอนเฮาคิดถึงนี่ มันก็มีรูปร่างหน้าตาของมันพร้อมตั๊ว คิดเบิ่งดีๆเด้อ คิดใส่เจ้าของเองละ คิดถึงบ้านเดี๋ยวนี้ เห็นบ้านเดี๋ยวนี้ นั่นแหละ เอิ้นว่า เพิ่นเอิ้นจิตมโน บัดนี้ เฮ็ดจั่งใดเฮาสิบ่ปรุงแต่งต่อในการหวงบ้าน ห่วงบ้านบัดนี้ เข้าใจบ่นี่ ความคิด โอ้ย มีผู้ใดปิดประตูกูบ่น้อ หมาเข้าไปลักกินอันนั่นนี่กูไว้หั่นอยู่น้อนี่ บางที โอ้ เฮ็ดจั่งใดสิได้ อยากต่อเติมหม่องหั่นหม่องนี่น้อ อยากติดแอร์เด้ อยากเฮ็ดนั่นเด้ นี่พวกเจ้ากำลังเกิด เข้าใจบ่ล่ะ พวกเจ้า ความคิดของพวกเจ้าก่อเกิดอารมณ์ที่อยากให้ได้ อยากให้มี อยากให้เป็น นั่นแหละ นั่นแหละภพเกิด เกิดแบบนี้เด้อ จิตมโน บัดนี้เฮ็ดจั่งใดเฮาสิบ่ให้มันคิดปรุงแต่งต่อนี่ นั่นแหละจึงมีการเพ่งอยู่ในอารมณ์อันเป็นหนึ่ง บางทีเฮาก็ใช้ศัพท์ว่าทรงฌานมั่ง ทำสมาธิมั่ง เจริญฌานมั่ง เจริญสติปัฏฐานสี่มั่ง รู้ลมเข้าออกมั่ง เนี่ย เป็นวิธีการสิจับความคิดเด้ บ่ให้มันคิดปรุงแต่งไปในเรื่องนั้นเรื่องนี้ เพราะว่าการฟังธรรมที่เพิ่นแสดงมาแต่ละองค์ แต่ละองค์ ก็แสดงถึงความบ่เที่ยงแท้แน่นอนของชีวิต บ่เที่ยงแท้แน่นอนของทุกสรรพสิ่งทั้งหลายทั้งปวงนั่นแหละ ไหลเข้าสู่ความแตกดับ ไหลเข้าสู่ความตายเบิด ไผก็ดี คนก็ไหลเข้าสู่ความตายเบิด การเกิดก็คือการเริ่มตายอยู่แล้ว การพบก็คือการเริ่มจากอยู่แล้ว นี่มันเป็นกฎธรรมดาธรรมดาที่พวกเฮาเห็นอยู่ตลอด แต่ว่าพวกเฮานั่นน่ะบ่ทันมัน บ่ยอมรับมัน บ่ยอมรับว่าพ่อแม่เฮาก็ตายมาแล้ว ปู่ย่าตายายเฮาก็ตายมาแล้ว แต่ว่าตายยามใดมีการฮ้องไห้ตลอดเลยเนาะ บ่ยอมรับมันเด้ ไห้นำ คือบ่อยากให้ตายนั่นเอง มันก็เลยเป็นทุกข์นั่นแหละ ในความอยากได้อยากเป็นแม่นบ่ล่ะบาดนี้ เฮ็ดจั่งใดเฮาสิรู้ทันมัน รู้ทันหยัง ทันความคิดเด้ คำว่ารู้ทัน คืออย่าคิดปรุงแต่งไป ให้ยอมรับ ทุกสรรพสิ่งในโลกล้วนแล้วแต่เกิดขึ้นมาเพื่อสิแตก เพื่อสิดับทั้งนั้น บ่มีอิหยังจีรังยั่งยืน แต่เฮาก็เลยหาวิธีอยู่ อยู่ไส อยู่ในลมหายใจ และเพ่งอยู่นั่นแหละ ภาษาบาลีว่าเพ่งจั่งซี้ จะได้เฮาให้รู้อยู่กับลมหายใจเข้าออก รู้อยู่กับลมหายใจเข้า หายใจออกมั่ง ลมที่เฮาใช้วิธีการคือทรงฌาน ทรงฌาน เจริญฌาน บ่แม่นเข้าฌาน การทรงไว้ การรักษาไว้ก็คือ มันบ่แม่นไปนั่งทำพิธี บ่แม่นไปนั่งเข่งขมึงเด้ สังเกตความคิดตัวเอง อย่าให้ออกจากลมหายใจ แล้วก็อย่าให้ออกจากความรู้สึกในกาย ถ้าเฮามีลมหายใจอยู่ในกาย มันก็มีความรู้สึกในกายอยู่แล้ว ต่อมาอาการหนึ่งมันก็เกิดขึ้น เวลามันได้พักผ่อนเต็มที่ มันบ่เมื่อยบ่ล้า คนเฮาเมื่อยล้าแฮงๆ เพราะว่าความคิดเด้ เวลาบ่ได้ดังใจนี่ เนี่ย เมื่อย เมื่อย ทั้งสูนพร้อมเนาะ บัดนี้เฮาพยายามหาที่พักจิต ก็คือลมเข้ามั่ง ลมเข้าลมออก ลมเข้าลมออก ต่อมาถ้าเฮาฝึกโดยเบื้องต้นไปแล้ว มันสิค่อยๆ เลื่อนลำดับไปสู่คำว่าอาการปีติสิเกิด เมื่ออาการปีติเกิดแล้ว บัดนี้ลมหายใจบ่จับก็ได้ เฮาก็อยู่กับความรู้สึกตัวไปเลย ถ้าเฮาคิดความรู้สึกตัว หมายถึงอาการปีติที่มันเกิด ที่เฮาใช้เทคนิคในการเอามาไว้ระหว่างกลางหน้าผากนั่นเอง ความรู้สึกนี่ ความคิดมันบ่ไปไสเด้ มันจั่งเกิดได้ นี่วิธีหยุดความคิดหรือระงับดับความคิดก็เลยก็เป็นแบบนี้ แล้วเฮาสิค่อยเห็นสิ่งทั้งหลายทั้งปวง คนเฮามันบ่หยุดคิด มันเลยบ่เห็น มันเลยบ่เห็นความแตก ความดับ ความเคลื่อนไป มันมีแต่คิดไปนำความเคลื่อนไป ความแตก ความดับ ความตายไป เข้าใจบ่นี่ มันมีแต่ไหลไปนำเรื่องราวต่างๆ เลยแหม แต่ว่ามันบ่มาหยุดเบิ่งว่ากูทุกข์เพราะว่าหยังนี่แหม กูบ่พอใจเพราะว่าหยัง กูดีใจเพราะว่าหยังนี่แหม มันบ่มาหยุดเบิ่งตัวนี้เด้ คนเฮา นั่นแหละก็เลยว่าหาวิธีเฝ้าสังเกตความคิดและความรู้สึกเจ้าของ ก็เลยเอาลมหายใจเป็นเครื่องอยู่ บอกตามบาลีเพิ่นว่าสติปัฏฐานสี่ แน่ ลมหายใจนั่นแหละ คือกายในกายอันหนึ่ง เวทนาในเวทนาคือความรู้สึกอันเกิดจากอาการปีตินี่แหละ เป็นอุเบกขาเวทนา หมายถึงความคิดบ่เกิดขึ้น มันจึงมีความรู้สึกอันเป็นอุเบกขาได้ บัดนี้จิตในจิตก็คือสติกำกับจิต คือความรู้สึกตัวในตัวเองนี่แหละ มันก็สิค่อยๆ เห็นหลายอันหลายอย่าง เฮาบ่คิดไปตามสิ่งที่เกิดขึ้น สิ่งที่ดับไป เลยบ่มีอารมณ์เข้าไปปนอยู่ในหั้น เสียใจ ดีใจ อันนั้นนี่บ่มี เพราะว่าเฮาอยู่กับตัวเอง แล้วเฮาสิเห็นความจริงของโดยธรรมชาติ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา คือพ่อแม่ปู่ย่าตายายเฮาล่ะ เขาเจ้าก็เกิดมา เขาเจ้าก็ตายล่ะ จั่งซี้ล่ะ ต่อมาก็ไหลมา เฮาก็สิเกิด เฮาก็สิตายคือกันเด้บัดนี้ นี่แหม ยอมรับโดยภายนอกแล้วก็หันเข้ามายอมรับภายในก็บัดนี้ เวลาเฮาเฮ็ดนั่นเฮ็ดนี่บ่ได้ดังใจ เฮาสิเสียใจเนาะ แล้วเฮาสิโทษพุ้นโทษพี้แบบนั้นแบบนี้ หลายอะไรอย่างดิ้นรนขวนขวายเพื่อสิให้ตัวเองได้มาตามอารมณ์ความรู้สึกของเจ้าของ อยากให้ได้อยากให้เป็น นั่นแหละ ถ้าเฮามาอยู่กับตัวเองแล้วเฮาสิเข้าใจดอก ว่าสิ่งใดสิ่งหนึ่งเกิดธรรมดา แตกดับตายเป็นธรรมดา แล้วบางทีเพิ่นก็ให้เฮาคิดถึงความตายนี่เด้อ คิดถึงความตายแน่ อย่าหวงคักหลาย ส่ำบักม่วงกระดันนั่น อย่าหวงคักหลาย ส่ำไฮ่ส่ำนาคนไปเลี้ยงงัวเลี้ยงควายไปหาเกี่ยวหญ้า อย่าหวงคักหลาย ความคิดที่เจ้าห่วงเจ้าหวงอันนั้นน่ะ อารมณ์ความรู้สึกของเจ้านั่นน่ะ นั่นแหละภพมันเกิด เห็นบ่ล่ะ ถ้าเจ้าตายไปตอนนั้นเด้ ค่าของเจ้ามีแค่บักม่วงกระดันนั่นบ่ ค่าของเจ้ามีแค่บักฮูนั่นบ่ ค่าของเจ้ามีแค่มะขาม หวงนำนั่นบ่ อารมณ์ของเจ้ากำลังภพเกิดเด้นั่นน่ะ อารมณ์ความรู้สึกคือภพเด้นั่นน่ะ ตายปั๊วในขณะนั้น ในขณะโมโหไปนรก ตายปั๊วในขณะเทิงปนกันกับโมโหพร้อมละ อันพวกหวงบักม่วงนี่ หวงบักม่วง หวงไฮ่หวงนา จักระหว่างเปรตกับสัตว์นรก จักสิใดก็ก่อนกันมาดอกเนี่ย อยู่จั่งซี้ จั่งซั้น แนวพยายามเฝ้าสังเกตความคิดตัวเอง โดยการเอาเฮ็ดให้เกิดความรู้สึกในตัวเอง ที่ว่าทรงฌานมั่ง เจริญฌานมั่ง เจริญสติปัฏฐานสี่มั่ง เพื่อสิจับดักความคิด จักว่าล่ะ บ่ให้มันคิดปรุงแต่งไป บ่ให้มันเกิดอารมณ์ ทีแรกมันก็ทันมั่งบ่ทันมั่ง เป็นธรรมดา เฮ็ดไปเถอะ ถ้าเฮ็ดไปแล้ว เดี๋ยวสิเข้าใจในตัวเองแหละ และจึงบอกว่า เฮาบ่ต้องไปหาตัดสินผู้นั้นผู้นี้เฮ็ดผิด ผู้นั้นเฮ็ดถูก ผู้นั้นคิดถูก ผู้นี้คิดผิดดอก มันบ่ทันเด้นั่นน่ะ มันบ่ทันอารมณ์เจ้าของ สิมองออกนอกตัว มันเลยบ่รู้จักว่าเจ้าของเป็นทุกข์เป็นสุขกับอิหยัง พุ้นไหลออกไปแนวอื่นเบิด ไปหาติแต่ผู้อื่น ตำหนิแต่ผู้อื่น ไปย้องแต่ผู้อื่น ภพเกิดตลอด ติผู้อื่นก็ภพเกิด ย้องผู้อื่นก็ภพเกิด แต่บ่เห็นภพในเจ้าของที่เกิดอยู่นี่ ความรู้สึกของเจ้าของในความพอใจหรือบ่พอใจนี่แหละ แหละตัวภพ ตายยามใดมันไปโลดเด้ จึงบอกว่ามื้ออื่นกับภพหน้า ภพหน้ากับพรุ่งนี้อิหยังมันไกลกว่ากัน ภพนี่อยู่นำเฮาเลยเด้ แต่ผู้ใดบ่ทันอารมณ์นี่ ภพนี่อยู่นำเฮาตลอดเลย เกิดได้ตลอดเวลา แต่มื้ออื่นนี่มันยังบ่ทันได้ฮอด จักว่าล่ะ แต่จั่งซั้นมันยังไกลอยู่เด้มื้ออื่น แต่ว่าภพนี่อยู่นำเฮาตลอด เกิดดับ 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 ดีใจมั่ง เสียใจมั่ง ดีใจมั่ง เสียใจมั่ง นี่แหละภพ จักว่าล่ะ เฮ็ดจั่งใดเฮาสิอุเบกขาได้นี่นะ เลยหาวิธีมาจับให้ความคิดของเฮานั่นอยู่ในตัวเองให้ได้ ก็เลยเอาความคิดนี่ไว้กับลมหายใจ เรียกว่ารู้ลมเข้า รู้ลมออกมั่ง แม้นลมจะหายไป อยู่ในความรู้สึกตัวบัดนี้ อันเป็นอาการนิ่มๆ นวลๆ ที่เฮาฝึกได้แล้วนั่นแหละ เอามาอยู่นี้นะ เมื่อมันบ่คิดแล้ว มันก็เป็นอุเบกขาเวทนา อุเบกขาเวทนาตัวนี้แหละ สิเดินปัญญาได้บัดนี้ เห็นสิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา สิบ่ค่อยไหลไปตามมัน มันสิดึงขึ้นมา มันก็สิเห็นความจริง บ่มีอิหยังจีรังยั่งยืนจักอันเนาะ เนี่ย กูเวียนว่ายตายเกิดก็เพราะว่าอันนี้เนาะ เป็นสุขเป็นทุกข์ก็เพราะว่าอันนี้เนาะ มันสิคิดไปในหั่นละ ปัญญาก็เกิดไปพร้อมกันนั่นแหละ เรียกว่าสมถะกับวิปัสสนาก็ตีคู่กัน อันใดอันหนึ่งสิยิ่งหย่อนกว่ากันก็บ่ได้ดอก มันสิไปคู่กันเอา นั่นแหละ จั่งว่าให้ทุกคนหาเครื่องอยู่กับตัวเอง เรียกว่าวิหารธรรมก็ว่า เอาลมหายใจเป็นวิหารธรรม เอาอาการปีติอันเกิดแก่กายเป็นวิหารธรรม เอาจิตในจิต คือสติกำกับจิต มันเป็นจั่งใดสติกำกับจิต เวลาเฮาทำงาน หรือเฮากินข้าว ยกตัวอย่างอย่างเช่น เฮากินข้าว เฮาก็กินข้าวอยู่กับตัวเองนี่แหละ ความคิดอย่าไปคิดหาบุคคลสัตว์สิ่งของ เอิ้นว่าเป็นผู้มีสติรู้อยู่ในปัจจุบันขณะเด้อ คืออันนี้แหละ จิตในจิตก็ดี เฝ้าสังเกตความคิดเจ้าของ อย่าให้มันไปหาผู้อื่น ทั้งๆ ที่มันอยู่ปัจจุบันนี่ กินข้าว กินข้าว กินข้าวก็กินข้าวนี่แหละ บ่แม่นเอาความคิดไปอยู่นำผู้อื่น พอเข้าใจบ่ล่ะ พวกเจ้าฟังดูบ่ล่ะ พวกมาตาพุ้น กินข้าวอยู่ก็กินข้าวเด้ บ่แม่นกินข้าวอยู่พุ้น คิดไปนำงัวนำควายนำหมูนำหมานำลูกนำหลาน นำเรื่องผู้นั้นผู้นี้ ประเภทนั่งตำบักหุ่งซุมกัน เบ้ย บ่ต้องห่วง เว้าพื้นกันนั่น แม่นบ่ล่ะ ทั้งเผ็ดทั้งมัน เว้าพื้นผู้อื่นได้มัน ผู้อื่นมันในอารมณ์เนาะ ถ้าเขาบ่ฟังก็ควักเขา ให้เขาฟังเนาะ ต่างคนต่างควักกันเด้ นั่นแหละ อารมณ์เด้มันพุ่งออกมาเนาะ นั่นแหละภพเกิดตลอดเด้อ ถ้าสิเว้าโดยปรมัตถ์มันละเอียดเกินไป พวกเจ้าบ่เข้าใจดอก วินาทีละ 4 ล้านภพ พวกเจ้าบ่เข้าใจดอก เร็วขนาดนั้นเด้อ เอาละ พอ